ยสุนิบาอัจฉมันตยาดิธนาโรติงนิญาตวาตเป็นขันธะโกชิโพนตะเกณฑ์สนมยาพยาอิมหากรุณากงโกอายุจุปาติจุปะโสอันโตวันนาปนามะอาทิตะกาถาโวยสุปุโสเจมพิษสัตติญาอังโยกัปปะโกติหิปิยัปปะมิยังกานังกะรณโตติทุกขะรานิเขรังกะโดโลกาหิตายานาโทนโมมหากรุณิกตตะตาโยนาโทวินิยัญญาสวาตัตวาอิฉันนาสีปวาโนลาดาวดากุมบังคาตะภิณาถะมีญาจิสินโนมยะพยาติกัปปะโกติหิปิกะเรกะวาอะเยตะตินชาโลภิโนเลอัปปะมิยังยิตฺเตไตตาพอปยาจิงงามะสวานัยมาโตกาลังเลอะติญฉีตินิกะวาสีจาโลกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอะจุสีวะอะโลงาอะดิทุกะรานิอุสสาตะฉิละอิงกาเมตตาจีมาตมิตานินตถาสนิสุญญญีหุเจติฐะเวงาด้วยอสุอลงเคยยินดอมุโรกุกรณฑพยาภิยันยีตันจุกุอัธุตโตมุยาติภิเวเขรันละฉิเมโลอัตตสงณยะณโลไสวังกุโรอิปิมันยินดอกะโดภวตนันจิงพัญญาสวายกดอมุเกยะชาลิภิมหาการุณิกตตัตตวาญาญเวตาเกตุตนาฉิกขิมหากรุณาศีลဖြစ်တော်မူသောตัตตนาตัตตวินิยามญาสวาตัตตวาอิฉันตาสีปวาโลลาตองตะกุมภังคาตะภิณนาถะมีญาโทศีลတော်မြတ်ဘုရားอานโมยุติปောင်းจုံมังโกลย่อ၏กรโยโจชิโคจินติอัตถุเวเวตุสิ้นสิมะตุဖြစ်ပါစေတည်းติยัสสุนิพพานอัจฉมันนิพพานရောက်ကြောင်းတရားတွေကိုစင့်ကြံကြိုးကိုအထောက်တဲ့အခါမကနဲ့အကျင့်ကျင့်မှနိဗ္ဗာန်ရောက်ချောင်းလမ်းကောင်းပေါ်လျှောက်လမ်းမှနိဗ္ဗာန်ဆိုတာရောက်နိုင်တယ်ပေါ့နော်ဘုရားဘာသာဝင်သူတော်စင်နေရဲ့ဥတီချက်နိဗ္ဗာန်ပဲဖြစ်တယ်ဆိုတာအလုံးသိကြညီတိကောင်းမှုကိုပြုပြုနိဗ္ဗာန်ကိုဥတီရည်စူးပြီးတော့ပြုလို့ရှိကြတယ်ဒီလိုနိဗ္ဗာန်ကိုဥတည်ရည်စူးပြုခြင်းသည်ပြုတယ်ဆိုတာလည်းပဲယမနိုင်ငံဗုဒ္ဓဘာသာသာသနာတော်ရောက်ရှိလာတဲ့အခါရှေးရှေးသောဆရာတော်ကြီးများရဲ့လမ်းညွှန်ချက်ဘုရားမြတ်စွာရဲ့တရားဓမ္မများမှာပါဝင်တဲ့အချက်တရားဓမ္မများကိုရှင်းလင်းဖွင့်ဆိုတဲ့အထက်ကရာကျမ်းတိကာကျမ်းတွေရဲ့ဆုံးမသွန်သင်ချက်လို့ဆိုတဲ့ဒီအချက်တွေကြောင့်ဘုရားဗုဒ္ဓဝင်သူတော်စင်တွေဟာကုသိုလ်ကောင်းမှုပြုတိုင်းပြုတိုင်းနိဗ္ဗာန်ဆိုတဲ့ဆုမြတ်ကိုရှင်းမှန်းလေးရှိကြတယ်ဣတံမေပုံညာနိဗ္ဗာနတ္တပစ္စယောဟောတုဆိုပြီးတော့နိဗ္ဗာန်ရဲ့ထောက်ပံ့ဖြစ်ပါစေလို့ဒီစကားကိုထောက်ထားလို့ရှိရင်ဥတီချက်အမှန်တမ်းအရေးကြီးတယ်လို့ဆိုတော့ကိုလုပ်တဲ့လုပ်ငန်းတစ်ခုကဘာကိုဥတီတယ်လဲဆိုတာဒါအမှန်တမ်းအရေးကြီးဒါကြောင့်မို့ကုသိုလ်လုပ်တိုင်းလုပ်တိုင်းနိတိတာအနေနဲ့တက္ကရာဆရာတွေခွဲပြောထားတာရှိတယ်ဝတ္တနိတိတာဝိဝတ္တနိတိတာဝ
พุทธะสุราตันยาเรามันเล็บปั๊บปีรับเช่นนี้ตบวากันนี่ตบวาตบวากันนี่ตบวาเปียงเล็บปีรับมาสู้ไหนเล็บชิดสิ่งนี้ได้คือตันยาเป็นเปียงมาสู้ยังพุทโธมากิเลสาวะกามาวะวิปากาวะรู้สึกพุทโธมาเรามาตบวาเทวุมากะปงโตมาลุสุเรกามาปงรูปะปงอรูปะปงเอริปงโตมิโอเรมาเวตเวเลเลพิณีเดพุทธาลุสุเรเลปะปีรพิณีเดตบาวะพิสิณีเดกูอุติปีรทามะสุโลชินทีเสวะสะวันีเดกะบดุมะลุถะตวานะมาบ่ฮุทีสะวันีเยဟိုဘက်ကိုကြော်ဖြတ်ဖို့စေဝန်းကြီးရဲ့ဟိုဘက်ကိုဖြတ်ကျော်ဖို့ဆိုတာအမတန်မှခိုင်းရင်းတယ်ပေါ့ဖြတ်ကျော်နိုင်စွာမရှိဘူးမိမိရဲ့ဥတီချက်ကလည်းပဲဟောဒီစေဝန်းကြီးထဲမှာပဲသို့မဟုတ်ဘုံ၃ပါးထဲမှာပဲတဝဲလေးလေးတန်တရာထဲမှာလည်းပတ်ပြီးတော့နေထပ်ပေါက်ဆိုတာရှာမရအောင်အဖန်တလဲလဲမွေးဖွားပြီးအဖန်တလဲလဲအိုခြင်းအဖန်တလဲလဲတည်ခြင်းဆိုတဲ့ဆင်းရဲဒုက္ခအဆုံးမတတ်နိုင်အောင်ခံစားပြီးတော့နေတယ်ထပ်ပေါက်ဆိုတာရှာမရနိုင်အောင်ဖြစ်နေတယ်ဟုတ်ထပ်ပေါက်ကိုလမ်းပြပေးမဲ့ကုသကောင်းမှုလည်းမရှိဘူးမိမိရဲ့စိတ်ကဥတီချက်ကလည်းထပ်ပေါက်ကိုရှာတာမဟုတ်ပဲနဲ့ဟောဒီဆက်ဝင်းကြီးတဲ့ကချမ်းသာဒုက္ခကိုရှာပြီးလောက်တာဖြစ်နေတဲ့ကြောင့်အဲ့ဒီကုသိုလ်မျိုးကိုဝတ္တနိတိတာကုသိုလ်လို့ပဲခေါ်တယ်။ထပ်ပေါက်ကိုရှာပြီးတော့မပေးနိုင်ဘူး။သို့တော့ကုသိုလ်ကောင်းမှုဆိုတာရဲ့တဘာဝတရားရဲ့တဘာဝလက္ခဏာကိုကြည့်မယ်ဆိုရင်ကုသလအနဝိသဒုက္ခဝိပါကလက္ခဏာကုသိုလ်မှရင်တော့ဝတ္တနိတိတာကုသိုလ်ပဲဖြစ်ဖြစ်ဝိဝတ္တနိတိတာကုသိုလ်ပဲဖြစ်ဖြစ်အပြစ်ကင်းတယ်လို့ပဲပြောရမြတ်စွာဘုရားကုသိုလ်အလုံးကိုအနဝိသပြောစရာဆိုစရာအပြစ်မရှိပါဘူးပြစ်တင်စရာမရှိဘူးလို့အပြစ်ကင်းတယ်လို့တဘာဝအနေအားဖြင့်ရှင်းလင်းပြောကြပြီးဒုက္ခဝိပါကလက္ခဏာအပြစ်ကင်းရုံနဲ့မကဘူးချမ်းသာဒုက္ခဆိုတဲ့အကျိုးကိုထုတ်လွှင့်နိုင်ပါတယ်လို့ကုသိုလ်ကောင်းမှုမှန်သမျှချမ်းသာဒုက္ခကိုထုတ်လွှင့်တာတော့မှန်ပဲပေါ့သို့တော့တဏှာဝတ်ရဲ့ဟိုဘက်ကမကြော်ဖြတ်နိုင်ဘူးဆိုလို့ရှိရင်ဒီတဏှာဝတ်ကြီးရဲ့၃ပါးတဏှာဆက်ဝန်းကြီးထဲမှာဆိုလို့ရှိရင်ကတော့ဒီဆက်ဝန်းတွေကမလွတ်သေးတဲ့မြတ်ပုဂ္ဂိုလ်တွေဟာဆန္ဒဒုက္ခနဲ့ကြုံတွေ့နိုင်တော်လဲတဘာဝကပေးတဲ့သို့မဟုတ်ဘဝကပေးတဲ့ဝဆင်းရဲရဲ့ဝိထုခဆိုတာကိုတော့ကြုံရမှာပဲအဲ့ဒီဝိဒုက္ခကိုတကယ်ပြောမယ်ဆိုရင်တော့ကုသိုလ်ကတိုက်ရိုက်ပေးတာမဟုတ်ဘူးเนาะကုသိုလ်ကဒုက္ခတွေကိုပေးတယ်ဆိုလို့ရှိရင်မြတ်စွာဘုရားဟောတဲ့တရားမှားတော့မှာပေါ့သို့တော့တဏှာဆက်ဝန်းကြီးတဲ့ကဖောက်ထွက်နိုင်စွာမရှိတဲ့အတွက်ကြောင့်ဒီဝတ်ထဲမှာကြုံရမယ့်ဒုက္ခတွေကိုတော့သူကြုံရမှာပဲအဲ့ဒါမျိုးကိုထက္ကရာဆရာတွေကပြောတော့ဆိုဝတ္တသေးဝေသောဒေါတော်တဲ့ဝတ်ရဲ့အပြစ်ပါလို့ဒီလိုပဲပြောရတယ်ကုသိုလ်ကိုအပြစ်ဆိုလို့မရဘူးပေါ့နော်ကုသိုလ်ကိုအပြစ်ဆိုလို့မရဘူးဝတ်ရဲ့အပြစ်ပဲဒီထဲမှာနေရင်တော့ဒါမျိုးကြုံရမှာပဲလို့ပြောရတာလို့ပေါ့တဏှာဝတ်ထဲမှာနေတဲ့ပုဂ္ဂိုလ်တွေကတော့ပုဏ္ဏသိရေးဆိုတဲ့တတ္တဝါတိုင်းကြုံရတဲ့ဒီပြဿနာ problem ဆိုတဲ့ဒီဆင်းရဲဒုက္ခကိုခံရမှာပဲဒါမိမိလှုပ်ထားတဲ့ကုသိုလ်ကံကလည်းဒီထဲမှာတော့သူချမ်းသာအောင်ဖန်တီးပေးမှာပဲသို့တော့ဆင်းရဲတာသူနဲ့မဆိုင်ဘူးလို့ပြောလို့တော့ရပေါ့သူ့ကြောင့်မဟုတ်ဘူးလို့ပြောအောင်နော်သို့တော့ဒီဘက်ကပြောမယ်ဆိုရင်သူကဘယ်ပုံမှာအကျိုးပေးတော့ဆိုဟောဒီဝတ်ပုံဝတ်သုံးပါးတဲ့ကကာမဘုံရူပဘုံအရူပဘုံလို့ဆိုရက်တိဗုမကဘုံသုံးပါးတဲ့မှာအကျိုးပေးတော့အဲ့ဒီဘုံသုံးပါးထဲမှာကြုံရတဲ့ဒုက္ခတွေကဘာတွေတုံးဆိုလို့ရှိရင်လူတိုင်းလူတိုင်းကြုံရတာတွေက
โอเจนเซียนนาเจนเซียนตีเจนเซียนสวัสดิ์เรนชอบเอราที่กุฎุว่าจงสีราลาสุรามหาภูกุฎุว่าจงสีราโรมหาภูตัวที่กุฎุว่ายงทวนนายสวามิสิวที่ทุกข์อะไรกุฎุว่าจบชั้นนายยิ่งมาสิกาตุยอันเนเจลุติลุพยาปองเอราสโลชินกุฎุละอนาวิสะทุกข์วิปากะเลขนะทุกข์วิปากะชั้นนาเรจูลุยศวิยาตาทีริจจะขอดทีเรติจาระเทตนาราริหอดาราสีเดเรเองกุฎรานิเกมาอัฏฐานะเวคขาลุสเวอุสุตคุผ่แผ่ภิยหอดาระตุฏฐานะอัฏฐานะเมตังวิกขุอนวกาโตสุเรสะกะลุงอะสะอัฏฐานะสุระมะผิดไหนมูอนวกาตะผิดเสียจองมะชีหูมะผิดไหนมูสุเรเปียวเรแท้เมบาริแลลุสุโลชิงทุสไรสุดเลยอากุดูรีเยอจูกะก้าวโยชนายาเรสวามพิชนัยทุสไรสุดเลยกุดูรีเยโซจูยาระสวามพิชนัยมูชาแต่ลูกมพิชนัยนารีขอดาราเรศเนาะถ้ากะอดีจ้าถ้าพูดยี่ดูรีน้าเลยามาพงเกวีน้ามาเลยลูกศิษย์กุดูตัวจิตเต็มมีดัดถ้าจะพูดถึงราศีอาจารย์ก็วัตถิวิโตโตโตเรวุสิเยปิปาเรกุฎุเยปิลุมันเบี้ยวเฉมุปนะเอวุกุอุติเจท้าวีระลุเตกุฎุหาฉันนั้นดูข่าเราปีบายทุกทีวัฒน์มาจงด้วยเนี่ยเนี่ยจตนาเรวุตุเชื่อมไปไหนดาตุเยอันเดชถ้าจะมาลงเดียจึงเกิดรู้ว่าสิ่งเปรียดได้กุฎุกามุลงเด็กขามาศิษย์อารวิริยาลสมะอวาระปิยาวิวัตะเนติตะทีวกันในยงเทนนายเดวิเอทพบพิษในวังกุฎิบิโรโลเดอุฎิเชกเอรีในวังกุฎิเรวิวัตะเนติตะวกันยาในวังกุฎิบิโรโลเดกุฎุจารเอริตันยาเสวันยีกายุ่งทวนนายเนี่ยทับปากุตัวชาบีไหมชาบีนายเนี่ยในบางกูอุดีเลวดีด้วยจ้าที่กูตัวเย่สว่างอาริฮะในบางกูไม่ยามเช่นในบางกูตัวมาปุยามเช่นตัวชงยิ่งกว่าทำสิพามาโรสเวนตัวเย่ลูกชายของกูอุดีเจกันในบางตัวเย่ตาแข็งเปี้ยมากอริมาทามเอราจำว่าเรากุฎุเราได้กุฎุเราได้วิบวตันในที่ใดกุฎุเชียงเราบาลุทิลุย่อจักสมาจักพวกแกยังในบางกุยซูบีเราดูเอรายาสูในบางส่วนที่ในบางส่วนเรศุกะในบางกุยาจาวาเจลุซูบีเรศุระมิดาพิวเดตบ่เวชีเดบ่นิพพานสระสู่ตองอยู่โลเลยไม่เอาตลอดกุฎุกามุเลิกไปแล้วนิพพานก็อุติไปเลิกได้สโลชิยนิพพานลัญญามุอาชีณีกองนี่ก็พันธิไปเลยไอ้นี่อาชีณีกองนี่ยาได้อาคาจะတော့กูไร조사ไปแล้วนิพพานลัญญามุมาตက်ไปชอบลั้นในคํามานิพพานหยอกถ้าถ้าเล็ดด้วยเนี่ยแหละอมตะมากายกันนี่อมตะฉิลอะไรตาฤตมีฤมีบารีก็ปัญญาตัดเสียจนลุสิบาอุษาเจ้าว่าฉันอะไรสิบาอุษาตั้งไหนเนี่ยมีบารีก็จ้องกองกองท่าปีไหนเนี่ยเสียกองกองชาปีท่าไหนเนี่ยทีเด็ดตั้งไหนล่ะมันตั้งไหนดาวไปตั้งไหนเนาะจ้องกองกองเนี่ยเสียกองกองเอ๊ะที่เพิ่มมาเดี๋ยวเรากองกองไม่ใช่ในงานยาต้องปุ๊บปีปัญญาเลยยาเสียจนดูนั่งยาตั้งปีจ้องกองกองแต่งตัวกองกองก็เลยกองกองท้าปีทุกตัวเอริกเลยก็มาช่วยสาวุสุลุชินปัญญาได้เช่าบ้างมาช่วยด่านเล็ดด้วยกูเจอแล้วเนาะเอริไดเมมีบ้างก็ฮาลุปีระเราสุเชนีกองพันธีปีระเชนีกองไม่ใช่เป็นเนี่ยเลยปัญญาได้พูดไม่ใช่ไหนมูลีแต่ช่วยเชนีกองไม่ใช่ลูกกูเหยียดยิ่งเลยเราสิบาเอจ้องกองกองมันในไหนบูเสียกองกองเนี่ยมันเป็นไงเนี่ยปกติจ้ะเราปัญญาอีเช่นมันมีเวเนชิตาเด็กบ่
เออเชนีกองสาวารีกูดูรีกะวิวตันเอดีดาสุระกูดูรีกะเชนีกองผันนิบิดเนวันหลังจากมูชาบีเมเนวันหลังจากหมดเต็มบีเมทามะตุลงไหนเนี่ยไต่ดาติคู่เอริยันเนี่ยเสพีดอกกวนโลวะมาเนาะเออเชนีกองผันนิบิดากูฮิตาลูกขอเลยฮิตาสุระสังเกตุงะฮีโนติโปตติพลันเอตินาติฮิตาลูกสุระวิจูเยยะอจุติยาฤกูผิดท้วนสีเดอจองเตยาโหหิตะโนขอละหิตะโหเมียนมาโลเปลี่ยนในขาจารออจูสีปวาโลเปลี่ยนอจูสีปวาสรอกตะชั่วอจูโลอ้อมเมยอจูหมอกูอจูสีปวาสรดีมาอจูเตยาอิสีปวาโลดิโลเดเบยสีปวาสรอกอจองเตยาอจูเตยาฤกูสีปวาโอ้ผิดปวาสีได้เลยดิโลပြောราเนาะอโจสีปวาสรายะอธิบดีอโจเตยาฤกูสีเป็นสีได้แต่ต้องปวาสีสีได้ผิดท้องสีได้สรอาจารย์เตยาก็ไปပြောเอออังกฤษหลุပြောให้นะคอนดิชั่นဆိုလို့ရှင်နားလဲတယ်ပေါ့อังกฤษသူနိုင်ငံသားတွေပြောတဲ့အခါကျคอนดิชั่นဆိုရင်နားလဲပါတယ် good condition ပေါ့ခြေနေကောင်းလို့အပမာရီကိုလည်းအခြေအနေကောင်းလို့ပြောရင်နားလဲအခြေအနေဆိုတာစီးပွားရှာရင်လည်းအခြေအနေကောင်းမှရှာလို့ရတာလေပညာရှာရင်လည်းအခြေအနေကောင်းမှရှာလို့ရစိုက်ပျိုးရေးလုပ်ရင်လည်းအခြေအနေကောင်းမှလုပ်လို့ရစိုက်ပျိုးရေးအခြေအနေကောင်းမှဘာတွေတုံးလို့ပြီးမြေကောင်းရေကောင်းတော့မိုးလေဝသမှန်ကန်တာဒါအခြေအနေကောင်းမှာပေါ့ไซโดไซบาเยมีรอก้องเนี่ยแต่ว่าโม้ฤาใต้ญาณน้องอาจีดาโหโม้ฤาวะตาไม่หมั่นมูโหโม้ขောင်นี่เลยสุผิดป่ะผิดครับเอ้าโหฉินนี่ก้องเบยยาเบยจริงๆฉินนี่ก้องมาตลอดยาอะกุโพธิมาตาวินตุรสินนี่ลูกวายาได้ลูกวายาเจ๊งห่าฉินนี่ก้องตะคู่หลุบอกลูกวายาได้คํามาลูกวายาเรဆိုတဲ့နေရာမှာရှိအတိညာရှိတဲ့လူဘဝရအတိညာရှိတဲ့မျက်စိကိုယ်အင်္ဂါချွေရင်းချက်မရှိဘူးမျက်စိနန္ဒတရားကိုယ်ဆိုကိုယ်အင်္ဂါတွေချွေရင်းချက်မရှိဘူးအတိညာရှိတယ်ပြောရင်နားလည်နိုင်စွာရှိတယ်ဆိုတဲ့ဘဝဒါအခြေအနေကောင်းတဲ့ဘဝတစ်ခုကိုအဲ့ဒါလို့ကိုယ်ကအခြေအနေကောင်းနေတယ်ရသော်ဘုရားသာသနာတော်လည်းပွင့်လင်းလို့တရားဓမ္မတွေဟောပြောဘုရားရဲ့တရားတော်တွေကိုလေ့လာဖို့အချိန်ကြီးရလည်းရှိတယ်။ကိုကိုတိုင်းကလည်းအချိန်ကြီးကောင်းတယ်သာသနာတော်နဲ့ဂျုံတွေ့သည့်အတွက်ကြောင့်တရားဓမ္မကိုသင်ယူနာကြားဖို့လည်းအချိန်ကြီးကောင်းတယ်။သို့တော့ကိုကိုတိုင်းဘလောက်အချိန်ကြီးကောင်းကောင်းသာသနာတော်နဲ့လည်းမဆုံဘူး။သာသနာတော်တွေတရားဓမ္မကိုလည်းပဲကျန်းနာခွင့်မရဘူးဆိုလို့ရှိရင်นิพพานด้วยธรรมปิสงมุรุเผาอฉินนี่ก็ไม่ลงหลอกผู้บ่อกุพุทธมหาวินตุรสินนี่จုံด้วยนี่จ้ะกูโกไรงาเนี่ยอติญญ์เจียวว่าได้ดูตาลูกบัวยะถาได้ตาธนารอยีเนี่ยแหละป่วนลิ้นตาธนารอยีแหละป่วนลิ้นเนี่ยพุทธะเมษวาเยเตยธรรมอสิมันนี่ก็เลยไปลีลากูลีลามั้ยสู้ลีลาได้สู้ชื่อเอาหลุรู้สู้ลีลาโนยะปิฏกะ3มงปาลีถึงกระသူပိဋကတ်သုံးပုံပါဠိတံဃာတွေကိုရှင်းပြနိုင်မဲ့ပုံစံတွေလည်းရှိနေသေးတယ်ပေါ့ဒီလိုအခြေအနေတွေဟာပြည့်ပြည့်စုံအောင်ကောင်းနေတဲ့အနေအထားတစ်ခုမှာကိုကိုယ်တိုင်ကမလုပ်ဘူးဆိုလို့ရှိရင်ဒီအခြေအခြေအနေကောင်းတစ်ခုဟာကျော်လွန်သွားမှာပဲဒါကို opportunity လို့ခေါ်တယ်ကောင်းတဲ့အခွင့်ကောင်းကြီးလို့ပြောတာဒီအခွင့်ကောင်းကြီးဟာရပြီးတော့အသုံးမချတတ်လို့ရှိရင်ဒီအခွင့်ကောင်းကြီးကကုန်သွားမှာပဲအဲ့ဒီကုံမသွားရအောင်ရတဲ့အခွင့်ကောင်းကိုအသုံးချတဲ့ပုဂ္ဂိုလ်များသာလည်းအကျိုးမြတ်ရနိုင်တယ်လူတိုင်းဟာလူဘဝကိုရတော့လည်းပဲဒီအချိန်လေးတွေလူတိုင်းရတာမဟုတ်ဘူးအဲ့ဒါကိုသတိထားပြီးတော့လူဘဝရခဲ့တယ်လို့ဆိုတာတောင်မှပဲတိတိကျကျစဉ်းစားကြည့်ပေါ့မြတ်စွာဘုရားကမနုတ္တတဘာဝတော်လဘောလူဘဝရခဲ့တယ်လို့ဟောတာဘာဖြစ်လို့ဟောတာပါလဲလို့ဒါစဉ်းစားစရာကာနကိစ္စဘောပမသုတ်တံမှာဟောတဲ့ဟောပုံဟောနေရတော့
ดูไซด์เดลูบีโร่เป็นไงติงซองบีจ้าอย่างตัวเรปุกุลีอ่ะพยันเตปุกเข็ดเลยดูว่าพยันยามุกเข็ดที่ปงแล้วเนี่ยฮอร์นะเอ็มนั่นแหละว่าโดนว่าลูกว่ายากเกเรสุระเส้นอะไรชิอาวิลุลูกว่ายากเกเรดูเร่ชนะเรสุระดูชนะเนี่ยนะชนะเชนไลเมสุนะชนะชนะครับโอ้ดูเรสุระกันเองมวยนักเชียงอาตียาเรนี่ทำอยู่เวลามาดูเราสุดมาเรนนับวงกันนัดที่จะตั้งสุจิดูพี่เนี่ยงาเสียมาเตยสิดีฮะดูพี่ยาวลาบีโรแต่งาเสียมาตีตัวเรนลูกอ่ะหัวมาเตยเป็นนิลยาเรตีเป็นมือยาวถ้าแต่ที่ยามาตีตัวเรนเช่นนั้นเนี่ยเป็นนิลยาเรตีเป็นยาวถ้าโอ้ครูแต่ดังเราสิเรนี่ดังนั้นวันนี้นั้นพี่จะรู้ลูกพี่ก็นิตยามาดูกันเตยสุรดูเรียหัตมันเล่าหนี้เลยอะไรได้เป็นมิวเพียนนี่ได้บ่แต่ดังสิเออลูกผมเนี่ยนับผมจีไลเมสุรุสินับผมกับลูกเด็กตุ๊กขะช่างหน้าอาพิตาลอนเนี่ยลูกพี่สาวไปจังกันเนี่ยแบบเราที่ยอมพี่ออกทางเรื่องสุรุสินนายช่างหน้าเนี่ยลูกช่างหน้าที่นั่นคือเชิงจีเมสุรุสินเนี่ยดูฉันนะสุราแต่มุดราเรียยืดเส้นเราสีดำมาเลยฉันนะฉันนะแต่มุดรายืดเป็นยี่เหล่ามีอะไรลุสโรแต่แม่เนี่ยเลยฉันนะดูขาไปลูกว่ากันเนาะแต่เราดีลูกฉันนะเนี่ยเลยลูกว่าบาลูกยากเกเรลูกพ่อนับที่นับที่ยากเกเรลูกยาสับยามาหอบแต่เราลูกว่าฉันนะลูกลูกว่ายากเกเรลูกดีลูกพ่อเราหอบูสระดีหาฉันเลยเพียงชาอ๋อลูกว่ายาเรศระตามังกุดูดคือตามังกุดูสระกามาวสระกุดูฐานากุดูตีลากุดูถ้าว่าตามังกุดูลูกย่อเลยยาพอเวลาตามังกุดูลูกย่อแล้วนั่นสุดแต่เวลาเจนสินคือเจนน่ะมหัศจรรย์วิปัสสนาเจนสินคือเจนน่ะมหัศจรรย์กุศลานิโกเสียลูกบีโรปีเรกันเนสูเรตันเนสฐานากุดูลีเนเวที่นับยินนับชนะสวายานัยเนงาวดีลาลงนี้เนเวนับยินนับชนะสวายานัยตัวโตดูจีนับจีสายยาวเลยตัวโตฐานาลีเนี่ยตีลาลีเนี่ยจะมาผมสายไม่อยากพูดแต่เวลาเจนเซนเนี่ยคือเจนบีโรตมารีสวารีกองรุสันเนยามะสันเซนเซนเนี่ยตัวมาตู้ผมเนี่ยแต่ดังกับว่าชีบีโรแต่ดังสีเนี่ยจะมาผมสายยาวเลยเอรุลูเอ็มดันจีมาเรคุดุกะไม่ให้กันตาเซนเอ็มดันมียาเมียนเนแม้แต่กุศลเนี่ยกุศลกันเลยมาอย่างไหนเด็กพิมพ์มาบอกจารอเนี่ยสอบจ้ากับพิมพ์มาด่าบ่าวตรงนู้นบ่พิมพ์มาพิบุคเคเดลูฮอดละฮอบุนอลูบีละฮอดเกิดอะไรฉันอาจีลูฮอดมหาภูสุระตีชาเลยบีโรยาเกลูสุเรนียามาเลเวที่พิมพ์มาพิบุเนี่ยที่นี่มาจีลาเองเกิดพ่อใหญ่ดีบีดาดีเรามาไว้จีพิมาพิภูเขยนาลาลูพิภูเขยนาลาลูเปลี่ยนจีเมสุรีลูกองสุระฐานาตีลาลีเนี่ยยาวเด็ดพิมาพิกาฐานาตีลาเนี่ยไม่ยาวผู้สุรที่กุดูชูดองกันจีนเป็นว่าปูเข็ดเลยพิมาพิภูว่าปูเข็ดเลยตัวเราเนี่ยสบายพิมาพิภูพิมาตาบ่าวตรงลูกบอลมโหบอลมโหระรู้สุระพงศ์ยืดเรื่อยพิชิตผู้ด้วยเอ็มเส้นอะไรนะมาดีเพย์ยาเว็บพี่เส้นเส้นซาตาลิลินเนี่ยเส้นเส้นนะยาสับยาชูทองเนี่ยยาสับยาฮอร์จังไม่มโหเอ็มดามะเพย์ยาตีดีจะจะฮอร์ลิชิเอร์กูยูกูว่ากูเส้นซาบีโร่เสียทุกที่เมื่อส่วนบลูเสียทุกอย่างนั่นส่วนเอลูกบุญลูกว่าส่วนกูต้องกังวลกังวลขึ้นยาเลยกูต้องกังวลเลยอารมณ์ลูกขึ้นยาเลยผมเชื่อลูกจากใครเรนลูกเปล่าลูกงาจีจะมาพิเศษเลยลูลูยาเหรอเนาะนับพิเศษเลยลูลูยาเขาเนี่ยลูกงานนี่มันเนี่ยลูกงาของลูลูยาแต่พี่นับพี่จะมาพี่มาไม่ยาวุลาเลยจ้ะเส้นอาชีพงางาจะรีพัดได้คำว่าดูวุลาจะจำไม่ยิ่งนับพี่งานนี้ลูกพี่เซมีอุโบสถอะไรจ้ะแต่เราลูกพี่เราคุณยิ่งไม่ใช่บุษเลยได้ไปทิ้งชาเลยนับพี่งานได้ไปแล้วฉันน่ะดูขาริมยาลูกอาชีพดีด้วยจ้ะก็มีอารมณ์จีนะสับจ๊อลูกยีเวจีบ่าวเนื้อเส้นเนี่ยมียักษ์วัดเทมาสเตชูรีเนี่ยจะเจนโซ่กงลงอ่ะยักษ์วัดเทมาสเนียดีป่วยจีนเนี่ยส่วนกูต้องกำมุดลบผู้เจนี่ฮะมันแย่ไปหมดละ
เออเอาเรื่องนั้นไปดูสุดาเออลุนิสเนี่ยมีอะชีมีป่วยแล้วตัวเป็นเลยแต่มาอาการมันวุ่นได้เยอะที่เชื่อสุดาอาการเนี่ยส่วนเออแต่มาเจ้าป่วยก็จะได้ชินดีเนี่ยฐานะมาตีละสาวดีกว่าส่วนเราแค่ป่วยกันเนี่ยป่วยตัวจีเองก็ท่าทุลุยะไม่ยากไม่ยากไหนตีละสาวดีกว่าเลยไม่ยากไหนฐานะส่วนสิกูดองโบกูยังไม่รวยกูเนาะเออรูปีสุราฮะฐานะเราเช่นเลยเซมจีตีละสาวดีเช่นเลยเซมจีเซมจีอย่าเลยสิลูกก็มาท้าบ่าวนะป้อมยาเช่นเลยเซมจีกงลุลุยะอ๋อกงลุลุยะเรนียะฮะที่ก้าวเนี่ยคุณยิ่งสิลูก good condition บ่ที่เกี่ยเช่นนี้ก้าวสิเรนียะพี่ตัวจอมยาสัตย์ยังไม่รู้จะนับออกตรงบ่ที่ลูกว่าถ้าว่าพยากรณ์เนี่ยพี่มาจีเยาว์ตัวเรฆามาอดีมอดีมรณะลูกสุนีพยานเราเนี่ยพี่มาจีมาจ้าเช่นนี้เลยไม่สิวปารวีพี่บุญอะไรลูกพี่กูพยานมาจ้าปารวีเลวลงสอนลูกพี่มาท่านีเลวลุยะถ้าว่าลูกพี่กามาบุมิดีพี่ท่านะลูกพี่ฮะไงเนี่ยนับจีป้องสัตว์ท่านะปมว่าลูกน้องที่ลูกสูดป้องพาวลูกน้องสูดดูข้าเลยสิเดี๋ยวข้าเลยสิฉันน่ะดูข้าสิเดี๋ยวลูกเสียดูข้าเลยสิแต่จะว่าลูกดูข้าพี่เด็กข้ามาลูกเรียมาตั้งวิกาสุรพิษดูข้าพี่เด็กข้าฉันน่ะไงเนี่ยลูกดูข้าจีสูรุษเนี่ยมาเลวนับเยลูทุกข์ขจีสโลชันเลยมันเลวดูเยจารทุกข์ขดเลยทุกข์ขดเลยส่วนสิเอร่ากูว่าเชนีกางดูคู่ลูที่ลูกพี่อ่ะเนาะกูตัวลูกผู้เชนีกางเนี่ยได้จากลูกว่าอย่างไงเอ็ดชัวร์เรื่องลูกมาด้วยพันเนี่ยเป็นลูกด้วยเดี๋ยวนี้เออลูกว่าอย่างไงเรื่องลูกเขาเรียกว่ากันนี่ลูกวิ่งอะไรตัวอะไรถ้าตั้งมองชอบทองอันนี้ตั้งมองคนทองจะได้ไม่จ้างเงินเสียทองกูร้องจะต้องเสียทองไอ้ลูกว่าอยากให้เรื่องเขาเราเขาบ้ามาลาลูสุดเลยตั้งแต่อาสักการีเนี่ยสู้จานาสิเนาะที่เขาเราเนี่ยสับยาเย่ที่อาบอนนั่นลงเดียวมักพันมีเด็ดพอเนาะแล้วคุณยังเขาเนี่ยลูกยังมาสิเลยสิ่งที่ด้วยจังลูกยังอยากให้แต่จะว่าพ่อยี่ด้วยเลยคือลูกว่าก้าวเนี่ยเด็กเช่นนี้ก้าวเนี่ยอยากทาร์เลยอยากทาร์เลยเช่นนี้ก้าวเนี่ยอาตมชาบูสโลชินที่เชนีเขาเนี่ยฮะตันนี่พี่ตันนี่ตันนี่พี่ตันนี่พี่จะตามไปเราต้องที่เชนีดีอารมณ์สูงสูงกว่าเลยอันนี้ทำอยู่ยาวมากไปก่อนเอริจามาลูกชิมีสโลชินยาเราถ้าว่ายิ่งสูบีดอเชื่อว่าลีมัธยาเลยไหมฮอดฮาราชีเลยมาโอขนาวีระเดชเอ้คุณเอานี่เล่มลูกศิษย์เนี่ยน้อตัวอัตติเบรดพี่ยังได้ดีเลยมั้ยมาโอขณะวิรัติธาขณะรู้สระเอ็งนั่งก้าวเนี่ยเชิงไปเลี้ยวพี่อ่ะขณะสระขณะสระมันจะดูจ้องเนี่ยรู้พี่ตั้งแต่ยันสายไม่ได้มาดูเลยทีได้ส่วนเนาะจ่ายดูเทียมมาบ่ทีดูเรื่อยเรื่อยสระก็คุ้มไปยาลูกจี้อ่ะแล้วต่อมาท้องจีไรเบียดูเรื่อยเบียดสีเรื่อยสระตะคุณเนี่ยตะคุณเชิงจีมาพี่อ่ะรู้ยังแล้วมาอีกคือเรียนท่องท่าจันนาริมท่องไม่หนีหรือว่าสิ่งเดียวเปลี่ยวหรือยังยาวเนาะแต่ช่องนี้ท่องท่าแล้วก็ดูสิเปลี่ยวหรือยังแต่คุณเนี่ยคือนายเชียนบีรับเจ้าจ้าเออดีขนาดสุดเลยเชียงแม่เนี่ยนัดแต่ดูจะมาแต่ดูเนี่ยสิ่งไรไม่สุดไม่ได้มาดูตั้งแต่ยาขยี้ตัวนี้อะไรเชียงแม่เนี่ยจีไรไม่สุดล้นดูเลยขนาดเลยไม่ได้มาดูดาวดูบ่ดูว่ายาอะไรสุดละโมดาติงลีดีเต็ปปีโรก้าวเงมาโมทิชงูเลียสิเลไลเดชิมังลีลาวเฟชิเนลูกเบียวจันแต่ละเขาด่าเนาะพยายามป่วนเนี่ยชิมลีดองอะไรเราคลีชิเนเลียสิเลไลเดชิมังลีลาวเฟมีนายามันจันแน่ชิงอ่ะมองจันจ้าต้องเอริชิมลีมาเราเลยเราเลยมาเราเลยลูกชิ้นตัวยันโยที่ลูกสูรมาโอขณะวิราดีท่าขณะรวยมาตัวสิจันเนที่คุณเอาอยู่รวยมาตัวสิจันขณะดีด่าให้ตัวสิขณะเอาอยู่รวยบีโอขณะที่จอลลงตัวบีคุณเอาอยู่ฮะกูเลทแท้ก็ส่งเสียงตัวบีจอลลงตัวบีสูรุษย์อ๋องาบ้ามาลงเลยอย่างว่าล่าสุดเอริจารามาน้องด่าสุยญาติเดชแต่เนี่ยข
ขณะกองชีเดชิงพาลวามารุงสุตตัตถิวายมิยาธาก็ด้วยจุศีมาเรียวเล่าสุดาวเจ้าหนอก็ด้วยจุศีดาริเล่าสุดาบาเจ้าหนอเล่าสุกุฎกามุรีเล่าใครนะฐานะเลยเล่าว่ามาเวดีลาเลยสาวดีมาเวบ่าวนาเลยอัฐวามาเวกุฎกามุสุราเป็กกุฎเวชิชิเล่าเต็นเล่าไทยดาริชิมาเล่าว่าเด็กกุฎสุรามีสิวนะกุฎกุมาเล่าว่าอุลุมาเจ้าว่ากุฎสุราอาลังโลยาสาวยาดิกันกรมยังกะกัจจังกุฎลังบ่หูกุฎุญาญิเล่าบ่หูเป็กกุฎุลุยาสาวยามาเจ้ากุฎุรีมันเนี่ยคนเล่าไหนมันเนี่ยเล่าเราเรียกเขามาอุติเชกันในบางอุติธรรมฐานะกามุเวพิพิตีลาสาวตีลาเวพิพิภาวนากามุเวพิพิกุฎุกามุเรียวญาญิเล่าบ่หูเอริกุฎุกามุเรียวเล่าไล่ปีเดในบางอุติปีเราเล่าเด็กกามุมันเนี่ยในบางอัตรเช่นนี้กามุพันนิพิมาติจาเลยสวัสดีฐานะกามุเล่าดีด้วยจ้ะดูว่าดูแลพี่เด็กพี่เด็กข้ามามาดาวมาดามาเจ้ามาจ้าแต่ที่สิว่าเอาสาพี่ส่งเนี่ยมีด้านสุดเลยมาลาพี่เด็กฐานะกามุลูกเช่นเลยลูกลูกยาเลยตีลาเลยสาวดียาเลยภาวนาเลยโอ้ฐานะกามุไม่ใช่แกบุสุลูชิงแกสาวนี่แต่เล่ามาเนี่ยอะไรเนี่ยกูต้องกามุลูกพ่อยาเช่นนี้ไม่ได้มาเนปาตัวโอ้ฐานะกามุใช่แกลูกฐานะนี่ชินิกาวนี่ปีไล่ได้ขาจ้ะกูมาซาเสียวเสียมาปูยาบูสโนกูต้องมุรีเล่าผู้ขวัญยี่รีปูไม่ยาเลยกูละเล่าทำมาเล่าทางอาตชาขวัญยี่ยาทำไม่ยาอาตชาเนาะเอรีขวัญยี่รีกูดูว่าชาปีได้รู้สูฐานะกูดูว่าชาปีว่าทีนั้นกามุพิวเกดีได้จ้ะรู้ว่ายาอะไรกันจันจันมามาเตชิถ้าขวัญงอนกูปีไล่ได้เดี๋ยวทุกท่านมาทุกท่านจะช้าชินีริพันธิปิดอะไรรู้ว่ามาจะจำนิลุยาจำมาพาวลุรุสุเดี๋ยวทุกท่านไปพิพิปัญญาชาลาไปพิพิจำมามาชาลุยาละโอ้เอราวัณีชินีเราหนิวตีลังกุตุกาชาบีเลยพอพาวนากุตุลุท่าที่เดียจังบาปเยอะเยอะน่าเล่นนายสันสิบปัญญาลุท่ามาลุท่าตาท่าชินีเราหนิสิเอริเชนีกาวนี่กูต้องไม่ช้าเลยเลยสิที่เชนีกาวนี่คือว่าจอลงตอนนี้เนาะเอร่ากูเจอละเนาะแต่ดัชนีวันมียาท่าขนมปฏิบัติไม่รู้เชนีกาวนี่ยาท่าวิ่งเด็กกูเล่าว่าไม่กูจะชูสีว่าพี่ทอมเอ๋ยอะไรกูเล่าบ้างกูจะกังวลเล่าจ้าดูที่ลูกเจอละถ้าเชนอุบาลีมันที่ไต่ตรงสถานะกูไม่ได้รับมันเลยบ่ยศพญากรังอะไรแบบนี้ได้ใจตรงเงี้ยหรือใช่ไหมมโนกาลาบันละฐานะตัฐมิตุปุริติเยขณานาริกิสันติอตินามินติติขณานสับเปล่าเอขณะตุฎามายศพญากรังใจตรงเจาะจัดหาใช่ไหมเอตาธนาท้องงานในเรื่องเช่นว่าลูกว่ายาทาปีโดအခွင့်အောင်းကြီးတခုရထားမှမတိလိုက်ပဲနဲ့ဘဝတခုဆုံးသက်ကျော်လွန်သွားတဲ့ပုဂ္ဂိုလ်တွေကဘာမှရလိုက်မှာမဟုတ်ဘူးတဲ့ကျူစီပါအဲ့ဒါကြောင့်မလို့ဒါတတိထားမယ်ချက်တည်းပေါ့နော်ဒါနာကောင်းမှုလောက်ကြတယ်အခုမြတ်စုနိဗ္ဗာန်အတင်းဆိုတာကြီးလိုက်တော့သာသနာတော်ကိုထောက်ပံ့လူတန်းနေတဲ့အတင်းဆိုတာသာသနာတော်ကိုထောက်မှန်လူတန်းနေဆိုတဲ့နေရာမှာညှင်းမြတ်တဲ့ဥတည်ချက်ကလေးတွေကိုထားဖို့တော့အဲ့အပေါ်ရန်ကြီးမယ်ဆိုရင်တော့တန်ခါးတွေဆွမ်းကွမ်းမပင်ပန်းရအောင်တန်ခါးတွေကိုလူတန်းနေဒါရည်ရချက်တစ်ခုပေါ့နော်နောက်တစ်ခုကဂျာဟုနာဝရှိလို့အဲ့ဒီလိုလူလို့ရှိရင်ဘုရားတန်တရားမှာချမ်းသာတယ်ဆိုတာနဲ့အတွေးနဲ့လူတာလည်းရှိနေပေါ့တန်ခါးတွေကိုဆွမ်းလူမယ်လူချင်းနဲ့စိတ်လို့ရှိလို့လူတယ်ဆိုတဲ့တရားလည်းပန်းခြင်းပါမှာပေါ့အဲ့ဒီတဲ့မွန်မြတ်တဲ့စိတ်ဓာတ်မျိုးကိုကစောက်တီကိုလိုအပ်သေးတယ်စောက်တီကိုလိုအပ်တယ်အခုလို့ဒီအသိဝင်နေနေလေကတခါကြီးတွေလာလို့မေးကြည့်လိုက်တော့ယေရှုနိဗ္ဗာန်အသိဝင်ဘယ်လောက်ပေါင်းရှိတယ်ဆိုထောင်ကနန်း
จอเลยปอน้องทองกันนั้นสี่เดบบอันนั้นทองกันนั้นสี่เดบบกูเลยแล้วเด็กกูตัวสังกันสุดท้ายเนี่ยกูตัวสว่าอันนี้มาตรีท้ายาเมื่อเช็ดคู่อาลองตรีท้าบุปผายินเนี่ยจะใส่แท็กกูมวยบีโร่ปารมีกูตัวเชื่อมลูกผู้ถ้าหน้ากาวุลเด็กก็กูเดินเส้นสาวลูกกันบุกุรีเดินเส้นสาวถ้ามีเนี่ยจะใส่แท็กกูเนาะกูเดินเส้นสาวเออลูกกันบุกุเส้นสาวเรศูเรนียามาเลยเว้ยกว่าบาลูกลูรุสทูลูกันบุกุรีเย่ทูลูกันบุกุรีตามันบุกุรีมหภูมิยาสับยาตาตนาเวนบีโรตีละเจนตมารีเจนปัญญาเจนถ้าบุตีละตมารีปัญญากูลัญญมุติอุทารเตียรมารีกูเตียนุนิจาเรอเอรุเตียนุนิจาเรบุกุรีกูลูรานุสุเรขาตั้งอะไรก็สนองนั่นสนองนั่นท่าเดินเนี่ยสิดักตะคุพออยู่ตรีตรีท่าวันรอดแต่ในกองลูกแดงลูกแดงยศวิญญาณกิ่งกรมยังก็เวลามาตัวแดงมาเวลามาที่ตัวแดงกูขอเรียกขามาบ่อนี่เวลามาตัวแดงยิ่งดูขอรันรู้สอนารวิงกูขอรันนารวิงเด็ดเหรอตัวแดงมันบอกกูยิ่งพี่นี่เอริณาร์เวนเดทีโอฮอร์เรตเตียร์ตัดแต่บางปีไม่รู้ยาสัตยาลูอัลฮอร์เรสวาตริทาบุตรยาสัตยากะกุลูเรอลูดานาอลูวุฒุกะกาวนิพิสิญญานิพิสิตาดิกาหมอบูเรเนรานิมยาระทินกุกาเลดิกาหมอบูเรดิกาพิปุ่นิโอมยาสัตยาพิโอปาร้องสิลูได้ลูได้ฮะแต่กิสันธานาเดรีตะลีตะซาสุโกลูอะเดรีเดี๋ยวกูเล่าเดะเล่ากูเล่าเดะเล่าบอกลีลีซาซาเล่าเดะสิที่ผมเจอเนาะแต่กิสากูแต่เด็กก็โดนเราพูดนะสิไม่พูดบอกกูเล่าเดะเล่ากูสิอากงใส่บีเลยแต่ที่ไม่ได้ยันเล่าเดะทำอยู่ล้วนไม่จะแม่ก็ลีลีมาเล่าเนี่ยที่เราเจอละเนาะตะลีตะซาลุเตะสวยอธิปัญญาบ่ตะลีตะซาลุเตะปิญญ์สินสินลุเตะตันตันปัญญ์ปัญญ์เสียงลุเตะจูซาบีโนลุเตะที่อะลีเนี่ยถ้าบีลุเตะลุดูสโลระปวตันนำหอบบ่สิทักกูเจอละเนาะสิทักสัญญาตะกิสะผิดบ่ลุถ้าจะเช่ถ้ากูกูกูเปลี่ยนนอกจากคือว่าบ่าร้องสิสิทธิกัตตวะตันตันเดติอลุลุอีสโลชิสิทธิกัตตวะโกสิทธิ์เนี่ยมาปูโซหลุได้สิทธิ์ชิเมียวหลุได้สิทธิ์วันตาจีหลุได้สิทธิ์ผิดปွားเสียพี่တော့มาหลุอ่ะมั้ยถ้าမျိုးปูโซหลุได้สิทธิ์สออกุตังฆาริโหสนองเนี่ยสรว่าตังฆาริจิ้นနေတဲ့ตีละตมะริကိုปูโซราฮ้อราเนี่ยปูโซราပဲဒီตังฆาริကဆက်ຫນွယ်ပြီးတော့ဘုရားလက်ထက်ကอริยะตังฆาริที่အောင်ยีซุပြီးတော့ปูโซหลุเลยยาဟောနောက်တစ်ခုကตางารีจิ่มัดตินอยู่နေจาเรปริยัตติสาเปริကိုปูโซเลยตางาก็နေပြီးတော့ธรรมကိုปูโซเลยအရှင်ယောင်အဲ့ဒီကနေပြီးအာယုပြုလိုက်ဒီတရားတွေဘယ်သူဟောတာတော့ဆိုဘုရားဟောတာဩတရားရဲ့ပိုင်ရှင်ဖြစ်တဲ့မြတ်စွာဘုရားကိုလည်းတို့ปูโซเลยตางาကိုတင်စိတ်ကယက်မထားပဲနဲ့ตางาตางาရဲ့တဏ္ဏမှာရှိတယ်တရားကိုဟောကြတဲ့ဘုရားဆိုဟောเจรณาตวะปูโซราဖြစ်သွားဒါကအဲ့ဒီလိုစိတ်မထားလို့ရှိရင်မရဘူးเนาะစိတ်ထားရမှာပြောပြကိုယ့်ရဲ့စိတ်ဓာတ်ဥတည်ချက်ဒီတိုင်းရှိရလူတိုင်းလူတိုင်းမှာတဏ္ဍာကနေပြီးတော့တဏ္ဍာကိုရီမှန်းရဲ့ကနေပြီးတော့တဏ္ဍာတွေရဲ့တဏ္ဍမှာရှိတဲ့တရားကိုဟောကြတဲ့ဘုရားဆိုလို့ရှိရင်ဟောเจรณาตวะปูโซပြီးသားကိစ္စပြီးသွားအဲ့တော့ဘုရားလည်းပူဇော်တယ်တရားလည်းပူဇော်တယ်သံဃာလည်းပူဇော်တယ်ဆိုတော့ကိုယ်အလူဌာနတာမန်အလူလို့ပြောလို့မရတော့ဘူးပေါ့လောက်တတ်လို့ရှိရင်ပူရလောကမှာစိုက်ပျိုးရေးလုပ်တဲ့ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်စီးပွားရေးအယောင်ဝယ်လုပ်တဲ့ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်လောက်တတ်သူနဲ့မလောက်တတ်သူနှိုင်းရှင်ပြီးကြီးလိုက်မယ်ဆိုရင်လောက်တတ်သူကပိုအောင်မြင်တယ်တဲ့ဘာလို့စီးပွားရေးဆိုလို့ရှိရင်ဤပညာရှိတဲ့ပုဂ္ဂိုလ်လောက်တတ်တဲ့ပုဂ္ဂိုလ်တွေကပါတယ်လေ
มันเราได้ในปกุเรียนเราได้ยาวนี่ละถ้ารู้เช่นนั้นเราคุณต้องเอาหมู่เลเวลที่ได้แม้แต่ดีท่าถ้าก็จะติ้งเท่าไรสูบอยู่สีได้ยาวลงมายาวสีได้ยาวเช่นอะคุบอยู่อะไรเต็กสันดานันเดดีเศรษฐีกันว่าดานันเดดีสุดก็เสกุปิมินเซนเดนลงมาสีได้ยาวอะดูวัตถุมีอะไรเท่าอยู่เนี่ยสีได้ยาวผู้เนาะอีด้านจะบอกลูกอันลูกทุกเรื่องยามยาเทเรสิทธาเลพยันเนสุนทรีตังโบเนาะคูปิโอนิจจาเรตตินเนปาตมาโบเนาะเอ้ออะไรลูกเพียงเวฟสิบสิทธาธรรมดามาเยจีสิกุปยันเสียเอ้ออะไรลูกยันเสียโมดเลยพออีลูกที่กุฎุสิบสิบพูยาเด็ดเช่นลีเช่นลูอัดเช่นลีเช่นเนี่ยกูกูกูดูสิเพียวลงศพปีถ่ายลีเช่นปีถ่ายเอร่าอัตตาลีนี่ทักษะมากูดูสิพิเตะขามาพระเจ้ากูดูสิพิจารณาเลยสิที่เช่นลีเช่นเนี่ยกูกูลีเช่นถ่ายเนาะนามจิกะพาเลโลสิ่งนิยมีจารย์กูสิกูสมชะถ่ายไหมกุฎุเวพิเศษยามีฮะทีนี้สุนีบันสลองเดินเนี่ยปัตเตลาวีโรลูเรดันเนี่ยปัตเตลาวีโรมาเจนัทอาริปาริหัวทิอาริงอบุกุฎุสิกเวพิเศษยามีสุดีดามิเนชันจะคุทาวลุเทียนกุฎุเรลูเรปกุเรลัดูรู้เวกุสิกุงาทีนี้กุฎุเวพิเศษยางาปวามกุฎุเรเวพิเศษยามีฮะกุฎุพิพุยาเด็กสิกุสาวตีปีละที่สาวตีมือวันเลยถ้าได้ทันเนี่ยลูกขอละน้องสิกุสัตว์เนี่ยเนี่ยถ้าวันที่อาจารย์เนี่ยปกุลเลยวันนั้นมาเยี่ยมเลยที่เจ้าพี่นี่วันชนะวันยามอบิวาบาลูอีสุเลยได้ทันจะท้าที่อาทิตย์วันอีสุลูกเสียงเอริอุติเจเนี่ยได้ทันบิดอาทิตย์มาตัวที่อุติเจได้ตัวเอ้คุยดามาพี่วันนี้เราจะช่วยเลยสุลีบาลีปัญหาบีเดก้าจะเดียทายนาดองโชทายเนี่ยเดี๋ยวพังสุมาดอเรซาดอเรมันเชตอมาสโลดูมาดอเรซาเรามาเชตเดียวกันอะมาดะเนาะตอนเดียวมาเชตูรอนด้วยเรามาอุสารีบีเกย์เดียวยานายเนี่ยเลมาการอนด้วยเลมาปีเดียลูรีเลชินีเดียกว่าเนาะเออมาดอเรซาสวามันเชตไหนเนาะเอริมันเดียจีนบีโนมาดอเรซาดอเรมันเชตตัวเองอะโอ้พยานนอกพูดไม่พยานเลยมันมีไรมาสู้เรื่องดูอะไรจันจันพามันสู้เรื่องดูชีเดชีลุกย่อระนอกเออเราก็สิ่งสันนักกว่าถ้าเราอุติเชื่อสูงเนี่ยสิ่งสติมุ่งนะกุฎุชิพูดเด็กคู่เลยพระเจ้ามุลุอัตตาอิมายะปฏิปฏิยะสรามรณามาปริมมสัยตามปริมมสัยตามิสูรที่จะก้าดีดามินิเชงอุปยศตัวยงจีเจเนี่ยสิยอุติเจกุจารเลยสักการ์เนาะสุดาวนามาเข้าหูเอ๋ยสักการ์เออกุศลีกุชาวดีกุลวดเดดได้ทำกุลวดเดกุดูสิตาพิเศษยามีกุดูตาพิเศษยามีอาบุตรพิเศษยามูถ้าจะคุดีดามินเนชันลูกคนน่าจะคุกับอาโรสโลชินน่าจะคุกับที่สิกขุปรินามิตาสิกขุกุฎุพิพุยาด้วยเมรัญญะธรรมกุฎุเป็นกุเมรัญญะนี่ได้สิ่งเหลวเลี้ยงไปอย่างเฮราจาระ inclination ลูกคนสิกขุกุฎุเป็นกุญญ์เอี่ยพี่ลาลูกเองอาศัยหากุฎุรีเว็บพี่อย่างที่ทำให้นิสัยง่ะได้ทันแต่สิกขุญญ์ไปทันนะเส้นยูเดนส์ว่าบาลูเจเนส์ว่าอะไรลูเจเนเป็กุญญ์นี่ทำไปเลยกุศลีฮะกุดูลูเจเนสิกลีฮะกุดูพิเศษเจเนสิกลีฮะปอบีรอนีบีรอนญ์นี่ยามเฮเลยแล้วเด็กคือว่าบาลูส่วนเลี้ยเจนลูกเบียร์ตมูดาสาระปฏิสลูกเบียร์อะไรเลี้ยเจนอะไรเอ็มดามามีอะไรก้าวหนึ่งเลี้ยเจนสีดูเนี่ยไม่สีดูกูเลี้ยเจนยาพิชลูสระเส้นอะไรเลยสีเรามาปังละลาลีด้วยเรสุเรลูมาเดียวกับไอมาปังละทาราเดลูเดียว
ที่ยาวกันเราพยายามนี่เรื่องปัญหาเด็ดดูที่ยาวที่นี่ยาวตัวเลยฮักกันสิ่งที่มาลงลับอะไรปัญหาปัญหาด้วยวิสัยกรรมไอ้มาลาท่าเรื่องที่ยาวกันไอ้มาลาท่าวัวเวียนมาเลยตู้สิกาอะไรเป็นยศตู้เลี้ยงอะไรมาเพี้ยพยายามปั้นดูนี่จ้าดูจ้าอะไรลูกมองบุ๋มปั้นยังไงจ้าเนี่ยฮะพยายามพยายามปั้นกันเอาไม่สุดสิกันยิ่งพิจารณาอนาคตไม่สุดเลยลูกอะไรเขาปั้นอะไรเราคุกิดปั้นปั้นอะไรติดด้วยเราประมาทีนะปั้นปั้นอะไรเนื้อตัวถ้าจะว่าเราแกสวยว่าอนาคตเราเนี่ยไปพิจารณาปั้นปั้นอะไรเลือดเนื้อส่วนเนาะเขาปั้นมือก็ชิมมาหมดเนาะเอ็งว่าเราจะเลี้ยงไหมเลี้ยงเนี่ยก็เลี้ยงนี่แหละก็อุติเจริญตั้งอามีสุนทรเมศสุดเลยสิ่งเดอเลี้ยงยาทานได้ปกติเอาฮะมันเนี่ยสุนทรเจ้าเลยสุนทรเมศสุดเลยตัวสิ่งก็ยังบ่ได้แต่ข้าวมันเลยมันเล่ามือได้ปกติจ้าเลยดีใจป้อเราไม่ป้อมันป้อวุ้เอ็งป้อวุ้จะแค่ด้วยรำมาวุ้มันทำมาแค่เดียเอราจะว่าเราปฏิสตมุดาสาระสุนันโลปิยะเอเรตัดคุณนอกจากว่าเราจะอาภูสิตะนั่นลงด้วยมังกรโมโลอันเดียถ้าจะรอนั่นลงด้วยมังกรโมยาด้วยพาลูอันเดียวสุลุชินกูต้นเดียบยาดามะเสียดมาเอราโกเวตปุริตุปันเนียกูต้นเดียบยาดามะเสียดมาเนสิกายามะปองเดียสัสสายามะตัณฑมาตวนะตุรกองเตียะโกนายามะเอซอเดไอ้เฉ็ดติชีมาตุอะณะลงตื่นดัดเดเอริลุกุตุผิดพุยาด้วยหอริเฉ็ด4เจ้าอมตะมาโกตัณฑมาอเยจีเดลุดิลุโซทาล่ะเนาะไอ้4เจ้านี่เนี่ย4เจ้าทาได้ปกุเตียะหาบาลีตุยไล่ตุยไล่กุตุผิดพุเอจีไปผิดล่ะเนาะไอ้ดังนั้นโหลกุตุกองมุโซราหาก็ตอนนั้นมาเยจีเรียบเสร็จมันกันเนี่ยอุติเจติเนี่ยกุตุกามุริกุเล่าจ้าเล่าได้ยังกุตุกามุริฮะมันกันเนี่ยอุติเจตาท่ามีดีกุตุเวพิเศษปังลีตะเวนรู้เรื่องกุตุเวพิเศษในบางชาณาโอปิสวรรณัยเนี่ยในบางโออุติปีรเล่าไม่เห็นสมุสิเนาะเกิดอะไรนามัยอะไรปีธาเรียสุในบางในบางเป็นมาเลลุมีลุชินเป็นโลกย่อจ้าเอริจัตนาตรอกแค่เนาะตอนนี้ร้องว่าพออยู่ยังคงตัวเรา IIE International Institute of Bidama สุดเลยบิดมาแต่ก็ตัวสุมียังคงมาเพื่อนธรรมชาติบิดมาสัจเจโกที่การทำเป็นเจ้าปูชาบิดเส้นเนี่ยชีกันอันนี้สาบีเส้นเนี่ยบิดมาเดินนั่นเองยามาลุยเอาเต็นจาร์เลยเอ็งเลี้ยงลูกเลี้ยงเต็นจาร์เลยป่ะเอริมาอเมริกาจะคุ้มลงเมื่อคนภาษาเกาหลีแต่ละนั่นไม่ใช่เมื่อคนมาบาร์นุสันที่นี่เป็นเมื่อคนนี่เป็นเราลูเรก้าตีเช่นเนี่ยไอ้ยังก็พอเนี่ยพี่เปียร์บอกเนาะเมื่อละเรื่องลูกอะไรในบ้านก็ตู้ดีเรื่องในบ้านเรื่องตู้ก็ตู้พี่เอาเลยโยนนั่นชาวทานในบ้านเราพาเราเสียดูข้าชาวเนี่ยนั่นในบ้านเนี่ยอะไรลูกในบ้านในพี่เอาไปเลยในบ้านก็ดูแลน้าเลยเอาบลูเชียมาลงสูบพี่เอาในบ้านจังหวัดลาเมียพอเนี่ยอะไรไม่คงพี่เรามันโน้ดงาไม่คงนี่เรื่องมันมาพี่เช่นสมไม่คงอะไรไม่คงไม่รู้ในบ้านไม่คงผมมาพี่เช่นว่าเราคงไม่ยากดีละไม่ได้ลูกอะไรไม่ยาวไว้เนี่ยไม่ได้กูอะไรไว้ไม่ยาวไว้เนี่ยพี่ยามาสโลงน่ะอุสโลงอดุยยี่แบบเช่นนี้มาบ่ซาดีเนี่ยเบี้ยวอะไรไม่รู้มาเข้าหูเลยไอ้เราเนี่ยมาสโลงกูเลยไม่ยาดีกูไม่ยาดีเนี่ยดีไม่คนยี่บ่าวลูกหลานไม่เนี่ยไหนบ้านเนี่ยพัฒนาบีเราไม่จ่าเลยพี่จ่าเลยสาวดีจีจ่าเลยฮู้ยังน้องอะไรสาวดีจีเลยตอนนั้นการยืดที่ท้องตัวเรอุปุสยาเราเยี่ยมเลยสันดับมันละตุกะสารันสุมิลในบ้านจังยี่ตัวช่วยจึงการยืดที่ท้องตัวเรช่วยจึงสยาเราเยี่ยมเลยเว้กัมพีระกัมพีระมหาปริเนมหาเนปุตตะทิพนีสุเรจันยี่ตัวเลยในบ้านเลยเว้
ลยเสียรอยี่อะไรนี่บ้านาทีวันนี้สมิรอยี่ตัวมีวิญญาณเสียรอยอะไรแบบนี้บ้านจังยี่ตัวชีไรจาระนี่บ้านนี่สาระปีเดียกันนี่จังเชียร์นี่ทุบปีนู้ยี่ลี่ยี่ลี่วี่ลี่ชิมลี่ชิมลี่ชูลี่เสียหามอยู่ไปเนาะเอาเรื่องส่วนนั่นแหละอมลลบยงนั่นแหละอมเจ้าบุไม่ได้มาแค่เดียวเนาะนั่นแหละอมเจ้าบัลลูน้ำเลยราดูนู้มีจิตนึกดูดีมาเอาไว้สานเนี่ยพระวัดนาร่มูทาร์เรสิสันด้วยไรที่อะไรลุทธามาชิมาพิษตัวทำมุเนี่ยตัวตุยมาวะเก็บใช่ด่านเนี่ยเว็บชัดด่านเลยในวันนั้นประมาณดูกันในวันสุราชันนาสมวันเรื่องชันนาเรสุราลุริกาตั้งจานันเนี่ยที่จีใช่ชันนาส่วนใจไปเลยแต่เมื่อตัวใจได้ชันนาบลูชันนาเราลุไม่จีบภาษาในปอราหรือบาหรือดาริเวตุยมาเวเขาล่ะเซนจ้าจันเนียราหรือมาด้วยวิวล่ะตุตีเรื่องชันนาดาเวตุยดังโบแล้วในวันนั้นประมาณดูกันไอ้ชันนาอยู่ในนั้นเช่นวิโรหานในวันสุชันนาโมโอยาวุมันเนียมันายาวุมันเดียวสุดที่หันจาราเวงาคู่โอนียาเรนานียาเรนวัตตจันเดียวไม่สุดท้ามันได้ทำบุญในวันชันนาชันนาเรื่องสุดวิโรที่เอ็ดวิริเนี่ยในวันคุณรู้เช่นนี้นิพพานก็รู้เช่นนี้ล่ะเอริลุมโมหูเอนิพพานสอบามาไม่ผิดหรอกอูเมบามาไม่ใช่หรอกยุคใดนี่คงชุบตัวไปสรุษิบามาไม่ใช่บาลุเสียอีรงรู้เปล่าจ๊ะเปียนไอ้ฉันพออีรู้ยัวกะตะกมาอีเดียวกะปูซูได้ดินิพพานจองเปียนกูรอรู้นิพพานมาซิลิตอกรู้ยะล่ะเด้ซิลิไฉ่กะหรอตัวซิลิตอกรู้ยะล่ะเป็นนิพพาน no smoking area แล้วเราเสลี่ยต่อเนาะแล้วถ้าเสลี่ยมาต่อไปนิพพานมาตัวเจ้ามือเดียวเวดูดีฮะเอาละแล้วกูใจทารีเราคุณลูกคุณยามาตัวเจ้าเนี่ยตัวพิจารณาแล้วนิพพานสุราเปลือกหันเนี่ยสุรายินดีเอาลูกผู้สุรุษิเอวดามะเพราะว่าตนามเกณฑ์ในวุสุลุชินพิมพ์ผู้บอกมาจินนั้นนี่เลยปกุริวในวันนั้นเลยอมเปียวุสกุกุรันเลยน้ำเลยเนาะน้าเราเนี่ยปกุริวเลยน้าเลยมาไอ้ที่น้ำเลยเนี่ยมีคนอยู่ลาเมรีจะจ้าง งามาพิชิตส่งมีคนอยู่ไปลุทะลุไปเปียวเลยอ่ะบอกเนาะเพราะนั่นคือนิพพานเนี่ยปัตติวิโรอเมียวๆยืดได้ทําไมอังกฤษโหลยืดถ่าได้สาวดุชื่อกบาจอกบาอนัตยืดถ่าได้สาวดุไอ้สาวกบายืดถ่าตื้อนําเอฮอดบุทธะทอดฮอดบุทธะทอดဆိုတော့ยืดได้ဟာဒီဘုန်းကြီးတစ်ပါးยืดတယ်သူ့ရဲ့ဒေါက်တာဝါပေါ်လာတာဟုတ်လားဝါပေါ်လာဆိုရွာနာမည်သူ့စီမှာဘုန်းကြီးဝင်ရင်ရွာနာမည်ကိုရှင်းရထည့်ရတယ်ตาตีบัวเยท้องสันบ่ปมาปีมาတော့แท้ရှင်เนี่ยดูอ่ะแท้เลยไม่แท้ရှင်เนี่ยดูไม่แท้เนาะตรุษีมาတော့ยวนนําแท้ก็แท้วาปอละราหุละวาปอละยวนตาตูอ่ะตุสันติเยวาปอละตัวด็อกเตอร์บัวยัดတော့ด็อกเตอร์วาปอละราหุละโลขอเลยตูเยได้สาวพัทธพุทธดอกဆိုสาวတယ်ไอ้สาวก็เมมาปีมาเสยามองอุกุลีဆိုတဲ့ဒကာကြီးတယောက်ကဘာသာပြန်တဲ့မြတ်ဗုဒ္ဓဒေသနာဆိုတဲ့နာမည်နဲ့ဘာသာပြန်ထားတယ်။အဲ့ဆောက်အထဲမှာရေးတာမျိုးပြောမလို့ပါ။နိဗ္ဗာန်နဲ့ပတ်သက်ပြီးတော့သူရေးထားတဲ့ဟိုအချက်ကလေးတစ်ခုကပါတော့ဆို။နိဗ္ဗာန်ကိုတဲ့လူဘာသာစကားနဲ့ပြောပြလို့မလွယ်ဘူးတဲ့။ဥပမာမဲ့ပါတော့ဆိုလို့ရှိရင်ငါးနဲ့လက်အကြောင်းလေးနဲ့ပြောတာ။လေဆိုတဲ့ကောင်ကရေတယ်လည်းနေတယ်ကုန်းမော်လည်းတက်တယ်လေသူကငါဆိုတဲ့ကောင်ကရောကုန်းမော်တက်တယ်တက်ပါပါဘုရားဒါပေမဲ့ငပြေမလားပါလားကုန်းမော်လမ်းလျှောက်တယ်ဆိုတော့ရှိသေးတယ်နော်တမိုင်နမိုင်သွားတယ်လို့ပြောကြတာပဲဟုတ်လားမဟုတ်လားမသိဘူးအဲ့တော့ကဲထားပါတော့သူရေးထားတဲ့ထဲမှာငါနဲ့လက်လေဆိုတဲ့ကောင်ကကုန်းမတက်လေပြီးတော့ရေထဲပြန်ဆင်းလာတော့တငယ်ချင်းငါနဲ့တွေ့မင်းဘယ်ကပြန်ဟာငါကုန်းမပြန်ဟာမင်းငါရည်စရာတွေလာနောက်နေပါကုန်းဆိုဘယ်လိုဟာ
กงสุเลยเท่ามาตัวกงจังเสียงจ้ะกงสุพวกเขาไม่ยีเวดีเลยเขาไม่ดีน่าจะดูด้วยจังมาสิมันเสียเออดูกงจังเจ้าพี่อะไรไม่รู้มาหกองเล่มขังไม่หาที่เป็นสิชอบที่มีสิเนาะเออหลวงกงจังมาดีเลยงาหูเสียงจ้ะแต่หลวงพี่มาเป็นในวันสุดหาเลยทางอันตะคุเป็นก็จะเสียรอยยิ้มเดียวเลยอุกมาเรามาเดียวเราก็เอาชาพัดเนาะไอ้อุกมาเรามาเดียวเราเพราะนั่นคือตัวเย็นอะไรสักอย่างเนี่ยมาบ้านเดียวเราซะนี่ก็สุดาเรื่อยลุยเย่ป่าตาสกาเนี่ยพ่อพี่เจ้าก็ไม่สนใจมูเลยพ่อพี่เองเนี่ยนี่ก็สุดาตีนมาเอาฟูรุไอ้ที่สกาการเราตัวอุปนิชชันนี่มายีทาระสกาวน้อยองคันทาระตบวะอุปนิชชันนี่มาปาริยีทาระตัวฮินดูริโกเวระพิมาโอตัวฟิโลโซฟีเนี่ยไล่ไล่ได้ขนาดนั้นพิมาโซระปะตุลีพันเซนชินเนี่ยพิมายีอ่ะเป็นมาแล้วพิมาโอชายเองชายเองเนี่ยนอกจากไปรู้ด้วยแล้วฮัมมัตมีพิมาพิมาโซระงาเวสุกูกูเลนยูทูเรสเซนยาวะน้อยยาวได้ขนาดนั้นตัวเด็กอะไรก็ไม่รู้พี่ดงพี่มากูลูรีเอ๋ป่ะตาสกันเนี่ยพ่อจ้าจริงอ่ะมันสวนเนี่ยนอนเต็งวุ้ยเลยสวนเนี่ยดีกว่าชกท่านเลยเออไอ้รถพี่มาไม่มีอะไรเจนนดูดูภาพเลยไอ้นิพันธ์เนี่ยตัวไอ้เด็กแทบไม่รับผิดตัวโตนิพันธ์สุนัขโอ้มีอะไรสอนยาที่เข่งกูรู้มีอะไรธรรมสังฆบูรณะตัวมาเปลือกทุกข์ทารุณสุทุกข์นิโรธาลุทุกข์ทุกข์ท่านนิพพานกูสักแล้วเนี่ยพอจะได้ก่อนเนาะทุกขานิโรธาหานิพพานลุมีสัมยาเจอพอเลยท่านนี้ทุกขาสุราบาลีเรื่องลุมีอะไรเด็กขาจาที่ยุ่งเนี่ยนั่นนี่เต็งขาราดยาเรกูขอรับไปแต่ช้าขอรับไม่好ทุกขาที่สักเพื่อเรดยาเรกูชิมิสุรุษินทุกขาสุไปหาเรื่องสัตว์อารมณ์พุทธวัตถุนี่ตีมีได้ไหมทุกข์ข้าสระบดูนั่นไม่เป็นอะไรนั่นดีอยู่นั่นเป็นข้าราชการนั่นไม่เป็นอะไรพอเนาะเอ็งอะไรชงยังนะตัวตรงนี้สบายทุกข์นิโรธโอ้ลูฮอบบี้เลยข้าจะรู้ที่เป็นเช่นนี้ข้าไม่รู้เช่นนั้นสิทุกข์อะไรชงยังในบ้านลูมหัวยังสบายสักแล้วนะทุกข์นิโรธาลูต้องทำบีโอทำไมซะจะยาเราจีนิทำไมซะจะมาจีกระดมาซาดาบิกเวกระดมาซาตาวิคุยตันวิคุยทุกขานิโรธอริยติสสังฮะทุกขานิโรธอริยติสสังสุระเบหาเลนุเบบีเดคาพีระอุจิยอดตาเยวัตนายาอดีตาวิรากานิโรโรสาโกปฏินิเตโกมุติอนาเลโยสุปิโรตันนาอุลงว่าเพชรชาติไหนเนี่ยเส้นตันนาเยตัณหานิโรธอะด้วยตาริอารมณ์กงดวาระอุนิพพานุติมาเจอละเนาะเอราวัตติถาพุลวะเดปริสีตวิสัจจะติยาขอเรียกคําญัสสวะยากะนําไปตรงมาละนิโรธติสสาโหนําไปได้แต่คาจะทุกขานิโรธอะโหลทุกขะเนี่ยด้วยขอราอะไถเป็นชินเนี่ยคาจะรอตัณหานิโรธอะโหลပြောပြန်เลยကဒုက္ခนิโรธဆိုတာဒုက္ခသစ္စာကိုဥတည်ပြီးတော့ဒုက္ခဆိုတာပြောတယ်တဏှာนิโรธတဏှာကဒုက္ခသစ္စာရဲ့အကြောင်းတရားလေအဲ့တော့မြတ်စွာဘုရားရဲ့အဘော်ကဘာလို့ဆိုရင်အကြောင်းချုပ်မှအကျိုးချုပ်တယ်အကြောင်းကိုဖယ်နိုင်မှအကျိုးကိုဖယ်လို့ရတယ်ပေါ့ဒါမှဓမ္မသဘောဝါကြတယ်လေဆရာဝန်ကြီးဆေးကုတဲ့အခါမှာခေါင်းကိုက်တယ်ဘာလို့ကိုက်တယ်ခေါင်းကိုက်တာခေါင်းနဲ့တူနဲ့သွားထုတ်လို့မရဘူးလေ။ဘာကြောင့်ခေါင်းကိုက်မှုဖြစ်နေရသလဲဆိုအကြောင်းရှာရတယ်မဟုတ်လား။အကြောင်းရှာပြီးတော့ရောဂသမုဋ္ဌာန်လို့ခေါ်တဲ့ယောဂဖြစ်ခြင်းအကြောင်းတရားကိုရှာပြီးတော့အဲ့ဒါကိုကုရ။အဲ့တော့ဒီမှာဒုက္ခတွေမချုပ်ငြိမ်းတာဒုက္ခတွေဘာကြောင့်ဖြစ်တာတော့ဆိုဒီတဏှာကြောင့်ဖြစ်တဏှာကိုပယ်လိုက်တဲ့ဖြင့်ဒုက္ခငြိမ်းသွားမှာ။ဥပမာမဲ့တပင်တပင်မလို့ကျွန်တော်ဘူးမလို့ကျွန်တော်ဘာလို့လဲဆိုအကိုင်းနေခုတ်တယ်ပင်စီကိုဖြတ်တယ်ဒါပေမဲ့မိုးကောင်းတဲ့အရာတွေမှာထားထားပြီးတော့အကိုင်းနေမထွက်ပြေဘူးလားအပင်ကမတည်ဘူးကိုမလို့ကျင်တဲ့အပင်ခဏခဏခုတ်နေရဘာကြောင့်ဒီအပင်ဟာ
อะคุลุชินตันเนียดเลยสอบไปยีดอมยีสิบเลยอ๋อยีดอมยีกูมาพิจารณาอะพอไว้คงนิยมเนียรอดีดูค่ะดีดีที่เป็นอาเซนิยมมาไปพอมาเลยเจ้าวุ้นส่วนมีบาดุจยังตบเอานี่ลุเอเจ้าข้าเนี่ยติดเป็นเนี่ยลาดระดูเลยตอนนั้นเนี่ยยีดอมยีเนี่ยลาดระดูเลยยะทาปยะทาปิเนาะรุกขีสิโนปิรุกขอปุณาเดวารุหติยะทาปิมูลีอนุหติสิโนปิรุกขอปุณาเดวารุหติติเป็นมาอันนี้กูมาที่ไกลดีเดียร์เนี่ยอะไรติเป็นหลับชาชาแต่เนี่ยมาไปอะไรได้ไหมตั้งนานสุดเลยอันนู้นเดียร์แต่กูมาเพื่อดีเดียร์ดีเดียวกันล้านนี่มาลุสอไอ้ท่านเนี่ยสบายเชนไลท์ท่านเลยตั้งนานเชนไลท์ท่านเนี่ยเรื่องเนี่ยตั้งนานยิ่งกว่ายิ่งเดียวกันยิ่งไหมไอ้เราเนี่ยมาสุดเลยจำเนี่ยว่ามาไม่สุดเลยเนาะตั้งนานเรื่องกงตัวลุเดียวกันเรื่องชกตัวละโอตัณหาริยะกงยาทุกขะยะฉุญญยาทีนี้อะไรมายาลุต้องอะไรบะบิลุต้องอ่ะสรณ์นี่ดิตะชั่วดิโลยาลุต้องน่ะกูไม่ใจทานได้สิดิเนาะยาลุทีนี้มาละอญิ้นปွားเลยทุกขะฤฉุญญิ้งตัวละหานิพพานดิโลပြောมะล่ะสอทุกขะฉุฏฐานะอุบมาข้องไก่น่ะซี้ตอกรู้ရှင်เนี่ยข้องเปี่ยวเปี่ยวตัวไอ้นี่เปี่ยวฐานนี้โหนิพพานโนขอมะล่ะเจอลาดีละเนาะไอ้တော့นิพพานဆိုဒီမှာတရားဓမ္မရှင်းကြံကြိုးကုပ်အားထုတ်လို့တဏှာတွေကိုမဖြစ်အောင်အနုတ္တိဓမ္မအတ္တိအတွက်ကြောင့်ဒုက္ခဆိုတဲ့ရုပ်တန်ရုပ်နဲ့ဓမ္မသင်္ခါရတွေအလုံးချုပ်ငြိမ်းသွားတဲ့အဆင့်အဲ့ဒီချုပ်ငြိမ်းသွားတဲ့အဆင့်ဟာနိဗ္ဗာန်အတ္တကရာတွေမှာတော့ဘယ်လိုပြောလဲရှိတော့ဆိုဥပိန္နံအပဝတိနေရောတော့နိဗ္ဗာန်ကိုပြောချင်လို့ရှိရင်ဥပိန္နံအပဝတိတဲ့အဲ့ဒီစကားလုံးကိုပြောတယ်တိကလည်းဥပိန္နံအပဝတိဆိုတာဒုက္ခသစ္စာနဲ့တမုရိယသစ္စာနှစ်မျိုးမဖြစ်တာဘူးဘယ်တော့မှမဖြစ်တော့တာဥပိန္နံအပဝတိဒုက္ခသစ္စာတမုရိယသစ္စာနှစ်မျိုးတို့ရဲ့ဖြစ်ပေါ်မှုမရှိခြင်းကိုနိရောဓလို့ခေါ်တယ်နိဗ္ဗာန်လို့ခေါ်တယ်လို့ဆိုအဲ့ဒီစကားကိုတခါတိကလည်းကျတော့ဘာပြန်ပြောတော့ဆိုအပုတ္တိအပုတ္တိနိမိတ်တံဆိုပြီးထက်ထည့်ပြန်တယ်အဲ့ဒါကြောင့်ရှုပ်ထွေးပုံသွားတာပဲနောက်ကြအရဂရာပြောတဲ့အခါဒုက္ခနဲ့ဒုက္ခနိရောဓအဲဒုက္ခနဲ့ဒုက္ခသမုဒယပေါ့လေဒုက္ခသစ္စာနဲ့သမုဒယသစ္စာမဖြစ်တာကိုနိရောဓလို့နိဗ္ဗာန်လို့ခေါ်တယ်လို့ဆိုတဲ့အခါတိကာကြတော့အပုတ္တိကိုမဖြစ်ခြင်းဆိုတာမဖြစ်ခြင်းရဲ့အကြောင်းလို့ဒီလိုပြောလိုက်ကြတယ်သူကအဲ့တော့နိဗ္ဗာန်ကမဖြစ်ခြင်းကိုနိဗ္ဗာန်ခေါ်တာမဟုတ်တော့ဘူးမဖြစ်ဖို့ရအကြောင်းလို့ဆိုသူကြတော့ဘာကြောင့်ဒီလိုဖွင့်ရတော့လို့ဆိုတော့တခုတော့ရှိတာဘာကြောင့်ဒီလိုဖွင့်ရတော့ဆိုကိလေသာတွေကိုပယ်တယ်ဆိုတဲ့ message ဟာဘာကိုအာရုံပြုပြီးတော့ပယ်တာတော့ဆိုနိဗ္ဗာန်ကိုအာရုံပြုပြီးတော့ပယ်နော်အဲ့တော့ဆိုလိုတာကဒီနိဗ္ဗာန်ကိုအာယုံပြုတဲ့ message ပေါ်လိုက်တာနဲ့တကြိုင်နဲ့ဆိုင်ရဆိုင်ရ message ပေါ်သူ့အဆင့်လေးနဲ့၄ချိန်နောက်ဆုံးရတဲ့မဲ့ဆိုပါလို့သူပေါ်လိုက်တာနိဗ္ဗာန်ကိုအာယုံပြုတဲ့စိတ်ကလေးဒီစိတ်ပေါ်တာကနိဗ္ဗာန်ကိုအာယုံပြုတာအဲ့ဒီနိဗ္ဗာန်ဆိုတဲ့အာယုံနဲ့တွေးလိုက်တာနဲ့တကြိုင်နဲ့တဏှာဟာလုံးဝလောင်ကျွမ်းသွားတာမရှိတော့အဲ့တော့နိဗ္ဗာန်နဲ့အာယုံနဲ့တွေးလိုက်တဲ့အချိန်မှာတဏှာလောင်ကျွမ်းနေဆိုတော့နုတနာချုပ်တာနိဗ္ဗာန်လို့ခေါ်လို့မရပြန်ဘူးပေါ့။ဘာလို့လဲတော့ဆို message ရဲ့အာယုံလေးကိုမှနိဗ္ဗာန်လို့ခေါ်တာဟုတ်။အဲ့ဒီအာယုံလေးနဲ့တွဲဆုံတဲ့အခါကျတော့မှဒီတနာရဲ့အနုတ္တိယဓာတ်တွေအနုတ္တိယဓာတ်နဲ့ရှိနေတဲ့တနာတွေလုံးဝကင်းစင်သွားတယ်။ဆိုတော့နိဗ္ဗာန်ဟာသင်္ခါရတရားတွေချုပ်ဒုက္ခတရားတွေချုပ်ကိလေသာတွေချုပ်တာရဲ့ဟိုဘက်မှာရှိတဲ့အခြေအနေလေးတစ်ခု။နော်မဆိုင်နေတာအာယုံပြုတ်ပြီးတော့သိနိုင်တဲ့သဘာဝတရားတစ်ခုလို့အဲ့ဒါလိုပဲအကြံဉာဏ်မှတ်ထားပေါ့နော်အဲ့ဒီလိုပဲအကြံဉာဏ်မှတ်လို့ရမယ်ကိုယ့်ကိုယ်ရမှပဲသိတော့သင်္ကေတဆရာတော်ရဲ့စကားပုံအတိုင်းနော်ကိုယ့်ကိုယ်မသိသေးဘူးဆိုလို့ရှိရင်အနုမာနနဲ့ပဲသိနိုင်တယ်ပေါ့နော်အနုမာနဆိုတာအကြောင်းကိုကြည့်ပြီးတော့အကျိုးကိုတွက်ဆတာ
อันนู้นมาได้ยังได้ไปกันมันซาบีเปียวเลยสักมันซาเรศุเวมาแต่ละสักมามาวสวัสดิ์หูตั้งที่กันมีกุลีทวันเลยเช่นมีมันมีอะไรไหมเอากันดูกับเปียวเลยอันนี้มันมีสีเลยมีเหล่านี้เลยเปียวไม่ยากเลยตู้เปียวละมาละมาละเอร่าบาสก็มีสุระมีกุสุระมีเยอจูดียังไงมีกับพี่ปอนาเรศักเอรีตู้เยรศักกูชีบีโอหูมามีชีเรลูกเบียวนะตู้อาจารย์เดียวลำเบียวนะตู้มันมีอะไรไหมตู้เบียวได้สักมันเลยเนาะเอร่ากูอันนู้มานาลูกคอยอากูเลเวปุรุษเนี่ยในบางกูเบียวเนาะอันนู้มานาเนี่ยเบียวไหนเนี่ยพิเศษข้าลูกสุนัยตายเนี่ยนี่ท่าเบียวไหนบูดเอรีในบางฮะเนาะทุกข์อารมณ์ชุ่มใจเนี่ยนี่ยาทุกข์อารมณ์ชุ่มใจเด็ดชินเด็ดคุตนาริอารมณ์กงส่งตัวเลยกิเลสาริอารมณ์กงส่งตัวเลยเช่นนี้จะคู่ยัสสุนิพานไม่ผิดเลยอ๋อเอรีนิพานกูยาวอย่างเด็ดมันกันเนี่ยเช่นเดียร์กูเช่นยามีเอรีมันกันเนี่ยเช่นเดียร์ฮะบาริเลสุราน้อยมาเสพอยู่ห้องเนาะเอเดจังบุรุษยาเช็คเห็นดูเราจึงเปรตบางรูยัสสุนิพานเช่นมันรู้สึกมันกันเนี่ยเช่นเนี่ยเช่นไหนมาแล้วเนี่ยดีนิพานส่วนเนี่ยมีมิรุโลจินสันนัชิที่เช่นเดียดคู่ตยาดคู่ยามอบจุนัยยามาพิเดลุกุจิกุจิตวัจจามิรุเช่นเดียวกับอัตวะเมเช่นเดียมยากุปุระยัสสันตานาเทศพุนเนเนเรเช่นดูเรื่อยจูซาบิเช่นเดียวกับอัตวะเมลุสิเทมันมันทามิจูซาอัยัสสุนิพพานอเจมมาอเจมมามะนิพพานကိုရနိုင်တယ်လို့ยัสสุนิพพานဆိုတာပန်းတိုင်ပဲပေါ့ထိုပန်းတိုင်ကိုရောက်ဖို့ရအတွက်မှန်ကန်တဲ့အကျင့်ကိုကျင့်သုံးမှရောက်ယသောဘုရားသခင်ကိုရမြဟောကြားတော်မူခဲ့တဲ့တရားတွေဟာအကြောင်းနဲ့အကျိုးအကြောင်းတရားကိုစီဘူးအထုံးမှသာနဲ့အကျိုးတရားဆိုတာရရှိနိုင်တယ်။အကြောင်းတရားကိုစီဘူးအထုံးခြင်းမပြုဘဲနဲ့အကျိုးတရားဆိုတာမရနိုင်ဘူး။ဒီဘုရားဘာသာဝင်သူတော်စင်တို့မျောလင်းတောင်းတနေကြတဲ့နိဗ္ဗာန်ချမ်းသာဆိုတာကိုအနုမနာဉာဏ်ဖြင့်သာလဲဘုန်းကြီးတို့တွေမှတ်သားနားလည်ကြရတယ်ပေါ့။ဘာလို့ရုံးဆိုတော့နိဗ္ဗာန်ဆိုတာဟာမက္ခဖလာနမာရမဏဘူတံလို့ဆိုတဲ့အတိုင်းမက်စိတ်ဖို့စိတ်ရဲ့အာယုံဖြစ်တယ်လို့ဆိုတော့မက်စိတ်ဖို့စိတ်ရမှနိဗ္ဗာန်ကိုပစ္စခဉဏ်ဖြင့်သိနိုင်တယ်ပေါ့ကိုကမက်စိတ်ဖို့စိတ်မရသေးဘဲနဲ့နိဗ္ဗာန်လို့ပြောလို့ရှိရင်မှန်းဆပြီးသိရတဲ့အသီးလောက်ပဲဒီလိုပဲပြောရအောင်နော်ဒါလည်းမကဘူးခေဘကတုတ်တံအရာပြောမယ်ဆိုလို့ရှိရင်ယဟန္တာမဖြစ်မချင်းနိဗ္ဗာန်ရဲ့အရာတာကိုခံလန်းလားကပဲခံစားရတယ်ဆိုတဲ့အဓိပ္ပာယ်မျိုးခေဘကတုတ်တံအရာဘုန်းကြီးတို့တွေနားလည်ကြရခေဘကတုတ်တံဆိုတာတန်ရုပ်ပါဠိတော်မှာလူတိုင်းဖတ်ကြည့်လို့ရနိုင်တယ်ပေါ့အဲ့ဒီမှာနိဗ္ဗာန်နဲ့ပတ်သက်ပြီးပြောထားတဲ့စကားလုံးလေးတစ်ခုကိုမှတ်ထားဘဝနိရောဓနိဗ္ဗာန်နံဘဝနိရောဓဘဝလုံးဝချုပ်ငြိမ်းသွားတာသူ့ဟာသူချုပ်တာမဟုတ်ဘူးချုပ်အောင်ကျင့်လို့ချုပ်ငြိမ်းသွားတာအဲ့ဒီဘဝလုံးဝချုပ်ငြိမ်းသွားတာဒါဖြင့်ဘဝဆိုတာဘာရောလို့ဆိုတော့ပရိစ္ဆေသဘောဘက်ကိုကြည့်ဥပါဒနာပစ္စယဘဝဆိုရနေရဘဝဆိုတာဖြစ်စေတတ်တဲ့ကံတရားကိုကမ္မဘဝထိုကံတရားကြောင့်ဖြစ်ပေါ်လာတဲ့ယုံ nant ခန္ဓာကိုဥပပတ္တိဘဝဒီလိုဘဝဆိုတာကိုနှစ်ခုမှတ်ရမှာပေါ့နော်ကံတရားမရှိဘဲနဲ့ဘဝဆိုတာမရနိုင်ဘူးပေါ့အဲ့တော့ကံတရားမချုပ်ဘဲနဲ့လည်းဘဝဆိုတာချုပ်မှာမဟုတ်တာဒီအဓိပ္ပာယ်ကိုနားလဲပေါ့အဲ့တော့ဥပပတ္တိဘဝဆိုတာကံကြောင့်ရလာတဲ့ခန္ဓာငါးပါးယုံ nant တရားအဲ့ဒါကိုဘဝလို့နားလည်လို့ရှိရင်ဘဝနိရောဓ cessation of
ไล่บอกว่าชุ่มยิ่งด่วนถ้าผู้วิ่งเล่นเนี่ย finalization เลยตัวเนี่ยเราส่งไปชุดเราถ้าชุดเสียไม่ใช่เอารอดีมาเบียดอะไรสักเรื่องนี้ต้องอะไรสักเรื่องนี้เพราะว่านิโรธเนี่ยบ้างเพราะว่าชุดเช่นนี้เนี่ยบ้างลูกที่เราต้องอะไรเนาะไอ้สักอะไรพออยู่ดีคุ้มมันโดยยานะบ่เนี่ยบ้างสุดาจินจะจูกอัฐโลกรรมบวารีชุ่มยิ่งด้วยเลยกรรมบวารีชุ่มยิ่งด้วยลูกการยอมชุบบ่ได้เลยที่ขันงาวาสามสิโรเออแล้วการชุ่มยิ่งเนี่ยสุรินยามาเลยว่าคิริตามาเป็นเป็นการงาชุ่มลุ่มยากอุปบ่ถ้าบุกรรมวุคิริตาวุวิปังกาวุอุดมานีดุจจตวาดุจจตวาวิโยลว่าชุ่มยิ่งด้วยเลยเพราะว่าสุรานาวะมัสเซดโดเรมาบ่ลาเรไอ้พี่แต่ชงยิ่งเช่นหันในว่าแม่ลูกทศดาหยาบย่อมไม่สวยเนาะอะไรลูกแม่มาบอกเนาะไอ้ที่มาคุยเยอะจังนะก็ตอนเด็กบางพี่บีในบางคนมีนาลาลูกสระตอนเด็กบางทีแม่ก็ทัดนาลูกนั่นไม่ไปทัดนาเยอะได้เป็นกันในบางคนมีนาที่สาลีบางคนมีเนื้อสุดเทมันที่สาลีบางสุดเทมันในบางป่านี่เนาะทุกข์นิโรธนิโรธติสาสุระนิพพานเกี่ยวเออติสาริวาโกมีมีลุสุระที่มีดานเนกุฎิขันสาระเนตชาสิลุตุลุตติทาวุลุอันติเดบมีเนสุระกะที่ยศิยะลุตโตโมติญญะลุบอติเลียมาเนาะเออตอนนั้นพอดีแม่กูทันตันน่าลูกขอไล่ดอกตอนนั้นพอดีแม่หาในบางกูมาจะมีเงินแต่การงานไม่แม่ก็สุราตุเชนีเด็กกูที่แม่ยาลูกเชนกามาบุมาแต่เชนนาปฏิบัติในนี้นะมุแต่การงานไม่แม่ชาร์ดแต่การทำกามีลูกสุนั่นแม่เนตโต้นาการไม่แม่สุราชาร์ดในวันนี้ศาสนาบีรมาเบียวอันนั้นก็ไม่เป็นยาบีสูตรเช่นกามาภูมิกามาภูมิเปลี่ยนมาลาโรอันนั้นคามีสันนัอาคามีเปลี่ยนมาลาปริตรินีเรอันนี้เนี่ยเปลี่ยนมาลาสูตรโหเทพมาภูมินี่เสด็จจะต้องเปลี่ยนมาลาเอรินนั้นเป็นในเนี่ยปีธาเอร้ออันนั้นก็ปกุเซนที่อ๋องาในบางกูมีอะไรเซนลูกที่ลูกไอ้ตัวแต่มาที่ลูกสุดาอุบมาลีเนี่ยพิจารณาปลุกพิจารณาเราสิตียีสานี่เลยยิงกันนี่เลยลูกเดียวยีชาเลยยีชาเราตัวเราเน็ตเด็ดทวินเด็ดทวิงกูทวีดเอริทวินมาเลยเว็บปูนิวารีจูริตัทธาราไม่ใช่หรเออทวีมวันนี้วิรลันจีไลเดคามาทวีเนี่ยกูยิ่งสิเดรามีอะไรเดี๋ยวตัวเอริยี่ยี่ยาดาวเล็ดวิมขันซ่าเดียวไอ้สกาลีสิดาวท่องไม่สโลชิ่งกิริดาลีกุมกุมดีเดตอดะบันเดกรากันนากันสุเรปกุริท้องในฟังกูลันมีอะไรเป็นเมลุยานาปกุลุบีบีวาวาในฟังกูยามอมบีวาติบูที่ลูกพ่อแม่ที่เป็นนิวยอร์กที่พ่อเนาะแต่ตอนอายุจูระที่มีนานเนี่ยในแบบยานาคันซาดานี่มาดูแต่ผู้สอนเลยอุตริธาบอกไอ้ยานาพี่ตัววิสระที่ลงว่ากิเลสอะไรลงว่าพี่พี่สงสงพี่ตัวเราในแบบฮะดูในเนี่ยก็พี่พี่ว่าคันซาอะไรลูกที่ลูกที่เป็นพ่อเราได้ยากบอกเออเดี๋ยวจะได้ดักขันซายาระเนี่ยพี่พี่ว่าขันซายาระลูกที่ลูกเลี้ยงลูกยันตอนเด็กวันที่มีเสียงตอนเด็กปฏิภูกูเวนซาลูกยันเอริภูเสียงในบางกูอาวุธแต่การงานพี่ลูกเสียงเนี่ยแต่การงานมีภูเวนซาบีร์ในบางกูอาวุธแต่นาการพี่ลูกเสียงเนี่ยนาการมีภูเวนซาบีร์ในบางกูอาวุธตัวต่อตัวตัดบันเดกรากันนาการลุสระปกุริยะติขะปกุอันลูกมาปีเดียว
นี่กันคือยิ่งชาวล้านเนี่ยข้ามาตุลุตาวันนี้มาพิสูจน์ได้บุญลุตุลุบยาละจินนี่เสียปกุรีไอ้จินนี่เสียปกุรีมีนทาร์เรนในบ้านยานาพิเดข้ามาพิวาลุตุลุบยาละได้เป็นมิวพิเดปอนะเออในบ้านกูมีนาเนี่ยในบ้านยี่ยาดากูเลดุยขันซานในเนี่ยสุราเดียกิลิดาริลงว่าเคสเซนตัวรอมะที่บวานิโรธาสเอาสุดที่ไรจีเมื่อสิ่งนักงานเลยบวานิโรธามาพิจิตรุลีบวาสีนิติตอนเดิมในกระการสมมาพิจวันบวาเรศีนิติอนาคามพิจิตรเชยนองบวาสีนิติเรตุมาเอระยานนับพิจิตรสุลุชินบวานิโรธาบวาอุปเชสีระเดกิลิดาริกันเดียริลงว่าชงยิ่งกว่าพี่ท่าจะมโนที่เด็กไปก็อยู่บีดอเข้มงวดเอาดำมาเดี๋ยวสู้ได้เออพอนี่รู้เดี๋ยวจำเป็นมาทำบุญอย่างนั้นเพราะว่าชงยิ่งมุนิพานเนาะเพราะว่าชงยิ่งมายานิพานนั่นคือพิมพ์เพราะว่าชงยิ่งเนี่ยอ๋อนั่นก็คือต้องนั่นสิเด้สุลัตเตนาติงขยะตุมหาเตนาติงขยะตุสุบิโรที่ตัวเนี่ยหัวราชีตนาเต็งขยะสุดตัวดามูรีลูเชมูรีอาลงกงสงวนตัวดามูเนี่ยลูเชมูอ่ะเป็นมากงสงนะเราสรัตเมียมากงสงนะเนาะเอริจมาตนาเต็งขยะลูกคนเอรตนาเต็งขยะอู่ตะขาจารอนิพพานกูยินยอมบีรพิจารพิจิตรด้วยเจ้าตนาลงวะชื่นชมสิเล่นชมสิตนารีลงว่าคงตัวละนี่บ้างเอรีนี่บ้างมากุศลียากิลิดาอารมณ์ลดตัวเรื่อยสุดเลยที่เป็นเนี่ยตนาเต็งแค่ยาวิโมทัสสุดหัวสิเดียววิโมทัสสุดอารมณ์ยาวถ้าตนาเต็งแค่ยาตนากูคงสิตนากูยาพิจิตรนี่บ้างฮะตนากูยาในบ้างกูเลยตนาเต็งแค่ยาลูกขอเรตนากูคงสิถ้าเดรัตเมรัตผู้เนี่ยในบ้างลูกขอเรเออในบ้านยังตบอกดีลูกมันสาบีรจิก็มีเอรีในบ้านกูยาวชนเนสุยเป็นหลังกัดตัวมเลยบาลูกมเลยสุราโบราณยังสาวหัวจารีที่ยาร์มาเรียทีริจ้าจ้าสิทีริจ้าจ้าสิแต่ชาวบ้านอะไรมาเลยทุกบ้านอะไรมาปั้นได้นี่สิรามตัวเอริปันไดงูยาวไหนเนี่ยนีลานี่สุดาไม่มียาดีจีเบกงไม่มียาเล็บสุดเด็ดข้าราชการรอลุลุ่นเนี่ยเลี้ยงดีเนาะเอรับรู้ว่าราชการยี่ยี่ยายาพิโอทาร์เลยยาวไหนเนี่ยนีลานอะไรอารมณ์ทุกอย่างนี่เอเมดามาซิสเตมแมติกาลีบอกที่แก่สาวยาหัวเรียดยาลอจิกเก้พิเศษตัวลอจิตสุดเด็ดจูจ้องสิเลียวมูลิพิจิตรพอแล้วเอรินิพพานกูยกเช่นเนี่ยสรุษินมันกันเนี่ยจินเนี่ยกูเจเอริเจฮะยศเดียเตียงห้องกระเดกสังห้องไรเดเจไหมอาจารย์เลี้ยงสิไม่สิมาปฏิบัติไม่เคยเสพอาจารย์ถ้าก้าเลี้ยลูกนิพพานเด็ดเด่นแล้วยังไม่ชิวนิพพานเด็ดเด่นแล้วยังไม่ชิวเอริลันเนี่ยปฏิบัติจริงจริงกูจริงจุดพิจารณาได้สิที่ตะขาดยังจ้ารอไม่เก่งสิพัสรนั่นเป็นมาต้องเป็นเนี่ยต้องทาร์เรตต้องดังได้ดีสิทีเดียวตัวไม่เก่งสิพัสรมาทาริยาอารมณ์จงเวเนี่ยลุกลุกมาทาร์เนาะเอต้องดังที่คุณมาสโลสินยศาสยาน้องกาจีกันนี่ทำยาวตัวเลยนี่กันกูยาวตัวเด็กปกุไรปกุไรพาลูกพี่ยาวตัวชาราเลยสุดเลยตอนนี้เนี่ยพยาเว็บพิเศษพิเศษกับบูดาเว็บพิเศษยานดารีเว็บพิเศษมีดีปกุเว็บพิเศษนี่กันหลังยามบ่นี่กันน้องกาจีกันทักขวาตัวไหนเนี่ยเจ้าฮะทักขวาตัวเรนนีลังฮะตะคุเดียเว้ยเอรินีลังก์บาลเลลสโลชิน
นิวรณ์ชาวบ้านกูเผชิญเจถ้าตมารีเจนเซงกูเจอละตมารีเนี่ยนิวรณ์เดียร์กูต้องนำเผชิญอะไรนิวรณ์เดียร์กูต้องนำเผชิญบีโร่แต่ดีกว่าอายุเลบาบอมาเสียใจบีผู้เซงคนบ้าป้าบีโร่ตัวจาราจีเบลุที่ลูกหอดหายตัวด้านเชเออเราไปดูเว้นในพันตอนตอนโลกาจีก็ไปดูเว้นถ้าอ่อนจูซาจูซาที่เช่นเสงาเลยหรือที่ชาเช่นเสมาชิวนิเวรณะมาเพย์เว้แต่ที่พิจารณาลีบามอายุบ่มาอารมณ์มันลุกเพย์อดีตยามเสียอ่อนมาจูซาเว้ผู้เสงคนบ้าหูมาเพย์ป้าสีเว้มีดีปกุมาในพันสุราหูยาวในมือไอ้เจ้าแม่อดีตเฉดีบาบีดาเฉดบาร์ไม่เห็นเฉดบาร์เลยก็อดีตเฉดีบาบีดาถ้าผู้เซนคนบ้านเนี่ยไม่เห็นเฉดบาร์เนี่ยนายเซนบีรจิธรรมวิเศษตั้งผู้เซนเนี่ยธรรมวิสิทธิ์อดีญะธรรมวิเศษตั้งผู้เซนเนี่ยธรรมได้ที่เนี่ยดูเลยปัญญาได้ที่ไหนนักขุนเนาะธรรมวิเศษตั้งผู้เซนเนี่ยตามมาได้ที่เนี่ยดูเลยถ้าอเยจีก็คือป้าเนี่ยแล้วตามมาวายามะเนี่ยวิริยะตามบุษย์ดูเลยเพราะถ้าอเยจีเนี่ยแล้วตามมาตติเนี่ยตติตามบุษย์ดูเลยตามมาตามาดีเนี่ยตามาดีตามบุษย์ดูเลยใช่ไหมดาริยะว่าตามมาอเยจีเนี่ยตามาเดทีเย่ตามาวายามะเย่ตามาตติเย่ตามาตมารีเย่ถ้าไม่ตามาเจจีตามาติงกับบาสุระตามาเดทีโอท้องคู่พิวลุไม่เห็นเชื่อมาเรมาแท้หอดาตีลาสุระเลยเชี่ยงมุแท้หอดาเอร่าเด็กไอ้ดิ้นยังโอพันพิวตูเดสิบุสโลชินตามาตติสุระตติเดียร์เย่เทนเทนชกสองเทมุเอามาธรรมวิเศษยังวิริยายังปิติยังเล่าเล่าจันปัตตาดียังธรรมารียังอุปขายยังเด็ดเด็ดธรรมวิเศษยังเล่าเล่าจันไอ้เราถ้าเกิดยึดจีได้ดิฮะไม่เกินสิบ้านเลยพ่อจันคนบ้ามายึดจีจันนั่นดิฮะท้าวคู่เราไปเจอธรรมาติงข้าพเจ้าสุราธรรมาริที่ยังท้าวคู่ปิติรูปารุสวาเลยเท่ากูตะคือเว้ยปัตตติสุราเลยเท่ากูตะคืออุเบกขาสุราเลยเท่ากูตะคือเว้ยเนาะมาตริปันตะกูขอเรียกคำมาเลยจีกายกายานุปัตติวิหารติอาตาปีตัมปะสานโอตติมาวิเนยะโลกิเปสะธรรมนัตตาเราอย่างแม่โยกีปกุไรปกุไรอัฐวิเศษมาปามาพิเศษยานิกุได้ให้พบยาธาอะไรสิอัตตาปีสุริสังลุมเสนตัมมาวายามะอุปยอระเนาะตัมปะสานโอเสนตัมมาเดทิอุปยอระธัมมาวิเศษอุปยอระดูดูเว้ยตติมาเสนตัมมาตติอุปยอระอัตตาปีตัมปะสานโอตติมาเปโบกุเวพิพิเปกรรมฐานใดตัวตัวเปเตยะอัฐุอัฐุเปอายุเนเวอโลโลดาริมาบายไม่เอาพวกลูกเยอะเนาะอธิกาเอระเอระได้กดันมาพิพูอาปูเยจิแต่เจ้ามุลุนิวันสุริเดียวตัวยามเอสุลุชินชงงเบียวยินเนาะแต่สับยาไม่เกินสิบบาทไม่เกินสิบบาทกูเปล่าลิ้นเนี่ยท้าเลยลุสุลุชินน้าสงกุฏินายุยาวลุแต่เราเชื่อเสพีปริเดบันสัมเป็นยังยังสาวหมอมาในยังเส้นนี้ดูน้องสมพิวตัวเร็น้องสมลูกข้อตัวเร็แต่ยาลูกอันนี้เนี่ยพิวตุบัตรประบายจีเอ็มเมียวมาพิเวเนเมนดารีเมียวนี่เนี่ยรู้ใช่ไม่สิวนับย้อนมาท่าสบิโรมาตัวเร็สกัดขึ้นมาป่าเนื้อเสเมื่อสิมาปฏิบัติแล้วขอเรียกไม่เกินสิบบาทไม่ใช่เด็ดตาดนาหา
ปฐมาดุริยาดัตยาสุทธาโลกคอเรตตาปันตะกรากาอนาคายะหันสอมชิยะหันสุราดินิยาตมนะโอเปียวตมนะสุรากิริตาไงอ่อนลุเดปุกุริเปียวสุรรากาอริยปุกุริ4หยกไม่ใช่ไหนมุโลเปียวราเนาะแมกิน10บามะปาเวเนตินจาเรภาษาเตยาแมกิน10บามะปาเวเนจิ้นฉองเนภาษาเตยาเบโดมาตตัปปันสอมะဖြစ်ဘူးตกรากันလည်းမဖြစ်ဘူးนากันလည်းမဖြစ်ဘူးยานะสุวีลาวีดาติริจาจาฮ้อถากันได้เตียပဲเนาะအဲ့တော့မဲခင်ရှင်ပါအလုံးလုံးကိုအရေးကြီးတယ်လို့ဘုရားတရားတော်တွေမှာဘယ်တုတ်တံမဲကြီးကြီးမဲခင်ရှင်ပါ ਨੇ လွတ်တဲ့တုတ်တံအမတမရှားအချင်းမှန်ဆိုတာဒီမဲခင်ရှင်ပါအချင်းတိုင်းချင်းမို့ဒီလိုဆိုလို့တာเนาะကြရရင်ကောင်းပြီမဂ္ဂင်10ပါအကျင့်ဆိုတဲ့ထဲမှာမစ္စည်းမပฏิပရာမဂ္ဂင်10ပါအကျင့်ဒီတရားဥဒ္ဓမစัจจာထဲမှာမစ္စည်းမပฏิပရာဆိုတဲ့အတုံးလေးကိုသုံးထားတာကိုလည်းနည်းနည်းသတိထားကြရအောင်မစ္စည်းမဆိုတာအလယ်၌ဖြစ်တော်ဆိုတာဟိုဘက်အစွန်မသွားဘူးဒီဘက်အစွန်မရောက်ဘူးအလယ်ဘဟိုကသွားတယ်ဆိုတဲ့အဓိပ္ပာယ်နော်ကဲဟိုဘက်အစွန်းဒီဘက်အစွန်းဆိုတာလေးကိုနည်းနည်းစဉ်းစားကြည့်နမတိကကာမတုခံလိကနိယောကကာမဂုဏ်အာယုန်နေနဲ့ချမ်းသာခံလို့ရှိရင်အသိဉာဏ်တွေဖွင့်ဖြိုးတယ်အကျိုးရှိတယ်လို့ဒိဋ္ဌဓမ္မနိဗ္ဗာန်ဝါဒီတွေသောမဟုတ်တတ္တတဥ္စေတဝါဒီတွေကဒီလိုဆိုတယ်သူကလူတွေရလာတဲ့ဘဝလေးမှာစိစိမ်ခံစားဘဝအရေးကြီးတယ်ချမ်းသာဒုက္ခဆိုတာခံစားရဒီဘဝဒီကိုယ်ဆံနောက်ဘဝဆိုမသေးကြဘူးဒီဘဝကဆိုတော့အဲ့ဒီကာမဒုက္ခလေးကနုယောဂဆိုတဲ့အကျင့်ဟာအတိညာဘဝဖြစ်စေနိုင်မှုဒါအစွန်းတစ်ခုเนาะကာမဒုက္ခလေးကနုယောဂဆိုတဲ့စကားလုံးကိုသိကြကြည့်ကာမဒုက္ခဒုက္ခဆိုတာအမျိုးမျိုးရှိတယ်ကာမဂုဏ်အာယုန်နဲ့ပတ်သက်တဲ့ချမ်းသာကိုကာမဒုက္ခလို့ခေါ်တယ်။ကာမဂုဏ်အာယုန်နဲ့ပတ်သက်တဲ့ချမ်းသာဆိုတာပါလေမျက်စိကကြည့်ပြီးပီတိဖြစ်တယ်၊နားကနားထောင်ပြီးပီတိဖြစ်တယ်၊နှာခေါင်းကအနံ့ခံပြီးပီတိဖြစ်ဒါတွေကိုပြောတာနော်။အဲ့ဒါကာမချမ်းသာလို့ခေါ်တယ်။ကာမလို့ဆိုလိုက်လို့ရှိရင်တော်တော်များများကမျက်စိကကြည့်တာမဆိုင်ဘူးလို့လို့နားကနားထောင်တာမဆိုင်ဘူးလို့လို့ဖြစ်တတ်တယ်နော်။မျက်စိနားနာလျာကိုမျက်စိကလည်းပဲပြောစရာတွေကောင်းတဲ့အာယုန်တွေကိုကြည့်ခြင်းနဲ့နားကလည်းပဲကောင်းတဲ့အသံနားထောင်ခြင်းနဲ့နှာခေါင်းကမွေ့ကြတဲ့အနံ့နားမြင်နဲ့နားရှုခြင်းနဲ့လျှာကကောင်းတာလေးစားခြင်းနဲ့ခန္ဓာကိုယ်ကနှုညံ့တဲ့အထီးတွေလေးထိတွေ့ခြင်းနဲ့ဒီဟာတွေကအကုန်ကာမဆန္ဒလို့ခေါ်တာပဲအဲ့ဒါတွေကိုခံစားဖို့ကြိုးစားအထောက်တာကိုကာမဒုက္ခဏိကနုယောဂဒုက္ခန္တိကနုယောဂအတွင်မသုံးမဲ့နဲ့ကာမလို့သုံးထားလိုက်တဲ့ဖြင့်မြတ်စွာဘုရားစကားဟာတပိုင်းလုတ်ပြီးသားပဲသူကကန့်တတ်ထားပြီးသားဘာလို့လဲဆိုဒုက္ခဆိုတာတည်းကကာမဒုက္ခရှိသလိုဇာနာဒုက္ခတို့နိခမဒုက္ခတို့ရှိသေးတယ်လေဇာနဲ့ဒုက္ခလေအဲ့ဒါကြောင့်မလို့ချမ်းသာကိုမခံစားရဘူးလို့ပြောတာမဟုတ်ဘူးမြတ်စွာဘုရားတရားတော်မရှိမှမတည်ဘူးလားအဲ့ဒါကိုတလွဲသွားမှတ်မိတယ်မှတ်တတ်ကြတယ်မြတ်စွာဘုရားကချမ်းသာမခံရဘူးဈေးမခံရဘူးလို့ဒီလိုပြောတော့မဟုတ်ဘူးကာမချမ်းသာမခံနဲ့ဘာဖြစ်လို့ကာမချမ်းသာရဲ့နောက်ွယ်မှာတောကတွေပရိဒီဝါတွေနဲ့ဆင်းရဲမှုတွေလာလိုက်တယ်နောက်ကဟုတ်မို့စဉ်းစားကြည့်ပေါ့နော်ကာမဒုက္ခတွေရဲ့နောက်မှာဒုက္ခတွေတတိကြီးလာအေးစံတရားအထုတ်ပြီးတော့ဇံဝင်စားနေတယ်ဇာနာဒုက္ခကာမဂုဏ်အာယုန်တွေကနေထွက်ခွာပြီးတော့ငြိမ့်ငြိမ့်ချမ်းချမ်းနေတယ်နိခမဒုက္ခနိဗ္ဗာန်အာယုန်လေးနဲ့အိချမ်းနာဥပတ္တမဒုက္ခဟောအဲ့ဒီဒုက္ခတွေကြတော့မြတ်စွာဘုရားခံစားလို့ပြောထားတာအဲ့ဒီခံစားချမ်းသာတွေတောင်မှပြည့်ပယ်တဲ့ဝါဒတွေကမြတ်စွာဘုရားလက်ထက်မှာဒုနှစ်ထည်ရှိတယ်เนาะများကြီးရှိတယ်အဲ့ဒါကြောင့်မလို့မြတ်စွာဘုရားကဒီဘက်ချမ်းသာခံစားတဲ့ဘက်လည်းအစွန်းမရောက်ဘူးဟောနောက်တစ်ဖက်အတ္တကိလေသာနုယောဂခန္ဓာကိုယ်ပင်မယုံချက်နဲ့အချက်နဲ့ပါတယ်လေခွဲ
เจนนัวเจนเจนนามิวรีสูบอไอทารีสุนทรังก์ตัวเย่อายุสาบารอสเลยลูสุราน้องสิงคันในลูเชนกำกงสิติปูมยาเลยเราเนี่ยเสียเป็นบ้าหรือเปล่าเอาดาวอารมณ์ดีเป็นมันเลยครับภาษาบางชูไอเช่นว่าน้องเอ้ยจะมาลูเป็นบ้าหรือเปล่าน้องจ้าก็หรือเปล่าเอ้ยสุรเชนกิริดาสิติมาบ่อสุบิโรอัตตาเกลมาถ้าที่น้องตัวบิโรลูฮาเป็นบ้านนั่นเองบิโรไอเปียวตัวเราขณะกูยิบเป็นมันน้องอาชีเรียกมาไอเปียวตัวเราเช่นเป็นสัตว์ป่าอบูงามอยู่เนี่ยขณะกูเนื้อเสือเรียสุราจ้าวจ้าเลยเอ็มดัมปูเบียนเนี่ยนิมนต์ดิเช่นก้องยังกันนิจีเอปูกับเอ็มดัมเช่นเช่นเป็นนักเพื่อทำให้มีเพื่อการกับบิโรมีวิญญาณของผู้ท้าอะไรเล่ากันวันไทยวันแต่ละเองปลุกนิ่มนั้นสินะจีอภวะนิบูเลเวลเลดังกามีบูฮะอภูไตช่วยเจ้าใจจ้าวีน่าช่วยด้วยลงนั่งกามีมีอดวะเอร่างเวทยารุเดียมยาลุยูซาวีขณะกุญเชเรอเจียมิโอฮะปามาอดีญญ์พิลามาโมบูลุยังทราบยังเอริลุอจูมชีเดทุกข์ขามูเลเวมยาสับยามขันเอลุจอดดาบีทุกข์ลงว่ามาขายาบุลาสิงขันเองขายาเอเราไม่มาทาจานเนี่ยแต่ช่วงอเมริกาทั่วดาวดาวแต่ตาดาลีอาทั่วอัตตากิโลเมตรพิเศษอัตตากิโลเมตรเอเรายอมยอมนะเนาะยอมยอมนะยาสับยาก็เอเราลงมาบูนิลัมมามีสุลุชินอายุจีจีอายุขันขันตัวตาลีชาวเชนชาวสีไม่ยาอย่างลัวไม่สวยสวยมีหัวดามัตตามาวายมาพิจารณาดิเอร่าเรื่องตัววิโรยย้อนนอนอริมาพิจารณาแต่เราเนี่ยเรื่องลูกเยอะแท้เรื่องลูกเยอะแท้แต่อาทุระแต่ตาตาอาทุอาตากิลไม่ทับเชลีไม่เดี๋ยวสโลรามาหอบหูเนาะสโลเรได้แบบกันมิซิมาปฏิบัติอเลลันสุดีมาขันซาดินเนชันดาวขันซาเอริชานาดูข้าดีอันดีเนี่ยพูนพิบูด้วยท้าวกุพิตสิ่งแรกในเนี่ยก็ขันเอริสิ่งแรกมูดีอันดีเนี่ยพูนพิบูพูนพิบูด้วยท้าวกุพิเสียเอร่าก็มิสิมาปฏิบราลุกย่อร่าเนาะมิสิมาปฏิบราลุกย่อร่าอันเลลังก์ตัวเรศุระเอกามียาสับยาเยแม้กินเชื้อบาลุสุเนมิสิมาปฏิบราลันยาวนี้ฮะยศพยาโกรอะไรสัตย์เต็มบีร์ดีลันยาวนี้อยู่พ้นเล็บไปทางแก่ที่นี่ที่ดีลันยาวนี้อ่ะสิ่งนี้เราไหมกามีดีลันยาวนี้กูบาริเนเพื่อสิทารองโนจิยาน้ำมันดีกูน้ำมันดีที่กูสิ่งนั้นเตียนทารแต่เอามาดามาได้เวสิอาวุโลเดวีสิโรตัมมาเดทีสุระ right understanding มัมมังกังกันน่าเลยระตัวโม right view มัมมังกังกันมีน่าวตัมมาเดทีดูขอเลยเนาะอดีญะเมยะสบยาเยติยารอริอัตุเดนอัตุเดนอดีญะเมสิมียาบุยงจีมูริมหภูริมาตชาบาตาเตียริสุโลชินยงจีมูอะดิกะยงจีอะเมลาบิระโหมะเสสเซเนมะตุเอซะเนบาดาเดียด้วยเงยจีเลยไหมเนาะเออยงจีมูกะบุรุษวาดามาสีบีเมลุส่วนยอดเดียยงจีมูมาบุอดีญานเนี่ยเทงกว่าทาร์เลยยงจีมูได้เพียงเออตอนนี้ยังว่ากันลูกผู้จูดาวิสุเรฆามาน่าเล่มูกะตีเยจีเดอดีญานน่าเล่มูเยจีตอนเดียเรามาหนีเรื่องข้าจารออามาไม่ดีเลยเอาไว้สหายอุสังหนีเลยจีบได้ซะโนบะจาระอวิชชาปิสาติงขารานะอวิชชาเนสาระอวิชชาสุราโมหะเวโมหะสุราอติญญะเยสัจเจเปเปเนาะแม้กิน10บาจาระตัมมาทิฏฐิเนี่ยอุส่งไปดาโกว่าเอมตะมะอาจารย์จูสีลิยอเรลุบอกตันเนยาเลราจาระไม่ติลุเลราตันเนยาก็ถั่วตาติลุถั่วตาฮอติราเนี่ยไม่ติราเพราะกันโบเชงกว่าชาติเลย
ต่ยังพูดยิ่งรู้เดี๋ยวนี้ตอนนี้อะไรก็มาถอดดีละพับไปลูกมาตีเจ้ามาตีลูกตีเด่นตีได้เด็ดตายได้เลยยศวิญญาโกรัยฮอร์ราชีได้เลยเอ๊ตามมาได้ที่สุรินทร์มาเส้นมีส่งยศวิญญาพับเจ้าเราส่งทุกข์ญาณันทุกข์ตมุรีญาณันทุกข์นิโรธีญาณันทุกข์นิโรธคามินียาปฏิบัติญาณันทิศาลีบามาทิศาลีบาในดีเดอติญาณุตามมาได้ที่ลูกขอร่าได้ถ้าอเมียนส่งพิจารณ์เนาะเส้นมีส่งพิจารณ์ก็มีตามมาได้ที่เย่ตามมาเต็งกับไปเย่ที่นั่งกูอ่ะปัญญาลุสูรเลยพับลุรู้สิอามันมีบุตรอัตุยมันมูลอัตย์ถ้าจะมูอัตุยมันยิ่งสุดเลยตามาติงกับบ้าฮะตามาได้ที่กูท้าวกูพิวลุยศพยาตัวเดียร์อะไรก็อาชารามูตัวเบียร์เนาะไม่มามันกังงานมีบุตรมามันกังงานตัวมามันกังงานเส้นตาลูกาดูเรียไม่เส้นตาเองพามาไม่ติดตาตะเกียบติดจานกูยัดดองกูเป็นเบียร์ชิมามันติดสมเส้นตาเองตีบ้างละไม่ได้เส้นสามาติเป็นเกี่ยวกับเรื่องเส้นสามาติเนาะเส้นสามาติลีลาเรื่องธรรมะเด็กกับปัณณ์ธรรมะเด็กที่ดีนี่กูด้วยท่านฮะเอร์บีเรียกอาจารย์จีแม่มาจากงานมีบีมีบาลูอามาเลสุเรใช่ไหมจีลูเรฮะด้วยบีบาเจ้าเลยสกัดเจ้าจาระเวมาละแต่ยังว่าธรรมะเด็กกับปัณณ์บีธรรมะวาสาสุเจ้าละเราจริงๆพี่เอาไม่ใช่ธรรมะว่าสาสุระเมื่อสกัดพี่เอาลูกชิ้นมันมันกังกันพี่เอาลูกพี่เอาละดังนั้นนู่นเนี่ยปัตติบีโร่ดิสซิปลินทาร์ตีลาสุดีมาสิกันเจ็บไปเรื่อยๆสิกันทาร์ดองซะภาษาสุระสกัดพี่เอาบูทาร์ดไปเมื่อดูสิกันไม่ใช่ชอบพี่เอาลูกไม่ยาวเลยสิกันเนี่ยพี่เอาละเอร่ากูจะตีลาไปมันจะเล่นอะไรก็ชาวเชียงมาตามาวาสาพเชิดแต่ว่าตามาวาสาวิริติลูกพี่อ่ะเนาะแต่ขณะยังสีรนาวก้าวท่าสีเรวิริติก้าวที่มาตามาวาสาสุราวิริติวิริติสุราเล่นพี่เจ้ามาชาวเนาะเล่นพี่อ่ะชาวเนาะตุระบาเชียงเนาะแต่องค์เขาได้เชียงมาชาวเนาะเสียยี่ตันทว่าจันนันโอสกับพี่สุจิมาชาวเนาะก้อนยุชนาฬิกาพิเศษพิจารณาได้จูมชีเรื่องสังขารีธรรมะเยสังเจมิสังขารีพิจารณาเช้าเนี่ยสิเอริลูสังเจมุดีธรรมะวาสาพิจารณาธรรมะวาสาดีวิริติเด็ดเนื้อสุรุระอ๋อดูเรียบพิจิบาลุสังขารพิจารณาเอเย่ทวีปีเรนนามาสังขารพิจารณาธรรมะธรรมะเด็งกับปะปีนธรรมะวาสาอ๋อเนาสินาจิสกาเปียวบีบาลูเลยสกุลีเลยเอาลูกจ่าเลยเปียวบีลูกเลยนี่ยาสาวจ้าดีนมัสเซนทาระเจ้าแม่ทาระขึ้นเสกเลยดิแกเปียวบีลูกบีสระขามาเลยเวสิกันจะจ่าลูกพูดเลยลูกชนะเลยชาวลูกลุ่มยาวูเลยไอ้เราไม่ลูกเต็นนาเลยก็ชาวนาหาตามากรรมได้ไหมด่าเลยวิริทีเวไม่ลูกเต็นนาก็ชาวเนี่ยสักอาหาไม่รู้เดินนั่นเลยสุดที่มีอะไรตัดเช่นที่มีอุตส่าห์โคเช่นที่รู้ว่าทำยังไงมาเช่นไม่รู้เดินมูเอริไม่รู้เดินเนี่ยดูสิเรามูกับชาวเช่นมูสุเรวิริติฮะตามากรรมดาไปพอเอ๊ยดูสิเราวันนี้ดูสิเรามาชาวนากะตามาวาซากายดูสิเราตัวมีกับชาวนากะตามากรรมดาเอริลูนักขู่ช่างเจมุนักขู่เนี่ยแต่ไม่มาตามาอาศิวะสุรพิเดแต่จะว่าตามาอาศิวะเลยเว้ยทุสไรคนมีว่าช่างนะตามาอาศิวะแล้วขอแต่ไม่มู้ด้วยต้องไม่ใช่อาวุธเปล่าด่าลูกจังเลยอารมณ์ใส่หน้าเปล่าพ่อหนี้ดีใจดีเด็ดปูเลยเนาะพ่อหนี้ดีใจดีเด็ดปูดีเด็ดช่างอามาเลยแกเอร์ตามาวาสาตามากรรมดาตามาอาศิวาสุเรหะตีลาแม่เขียนลูกขอเลยก็เช่นตีลาใบสายาเอตามากรรมดาตามาอาศิวาปีเรียกข้าจระเอร์ลูเส้นเส้นเจเจเนแต่ไม่นายบุญยาเปลี่ยนในลูกยาบุเรชูซาเมฮะนักตามาวายมาสวรรค์
ถ้าเรียนธรรมะวายามะมามังกังอันจูซาเรสุระเปลือกขอนารมณ์รสโลเชตัวลีเปลลีดาจูบันอัตโมุลีเปลลีดาจูบันอัตโมุสุระอากุตุเวสสายานักขุเนกุตุเวสสายานักขุอากุตุเวกัสสายาสโลเชนัมมัติกะอากุตุมัพเชติเรอากุตุริมัพเชียองสุปิชินสังสีชินธาตุขุสุปิลุมันนัยมูอากุตุริยาเวนลาเรสโลเชยเพชาปิชินฮะดูดิอาโจซามุถ้าดีใจเมื่อไรพออยู่เรื่อยๆเช่นใครมาขานยิ่งบาลวารุเช่นเราเนี่ยเช่นนี้มาลาองสุปิธาเรตัวบูดะขาปิธาเรเช่นลุงตะการีเนี่ยปิธาฮัลล่ะไอ้เจ้ามันลงรู้เชิงเว้นไหนเมาทว่าได้ไปพอแต่เราอยู่รู้เสียงเอากันเอริใจเบ้กุฏันนั้นมาเลยเบ้เอริเชิงเว้นอะไรสูเลยกุฏันนั้นมาจังตะคุณผู้ชีพมาไม่ลบอับเสด็จถอดอับเสด็จมองอับเสด็จเช่นชาติอะไรกูจะมาถอดอับเสด็จปรมาภิเษกเอาทิ้งทิ้งยังได้เนสถอดอับถวายอะไรสิเพื่อผู้ช่วยสานฮะดีเลิศนักกว่าดีลุลุท่าตามวายมาลุขอราเวมันกันเนี่ยลงงานตะคุเป้โอ้นอร์ค่ะเก้าเนี่ยไปกูจีเมื่อสิเก้าเนี่ยไปมาจีเม่กูดูดิไม่ใช่เดวุสิเพียงลุพิพิลุสิตุเตลาวช่วยสานสวัสดิ์ธรรมชาติกูดูไม่อยากบูเดวุฐานะกูดูไม่อยากเดวุสิไม่ยาดีอย่าอ่อนลงยาปีนตัวบอลอ่อนลงตีนักกุฎูไม่ยาเร็วสิอย่าอ่อนลงยาปีนตัวบอลอ่อนลงภาวนากุฎูไม่ยาเร็วสิอย่าอ่อนจูซายาปีนุสิตัวบอลอ่อนจูซาไอ้ที่จูซามู่กันกุฎูไปกันนักขุอารมณ์ปานนี้เด็กกันเลี้ยงถ้าหัวตั้มบัตรเดียร์ลีบาลูกขอรับไปไอ้ที่ตั้มบัตรเดียร์ลีบาสิสันดาเป็นเมียนเนจูบังอัตวามเดียร์เลยได้จังหวะอันนั้นวิวัฒนาชุดเสมอด้วยคุณลุงมาจูซาเวเนตมาอาดีวาสวามาพิพูสุราโอมิยสวามาหาตมาวายมาเนปยาแกจูซาบีสุราคามาบาเยจีโดนสุลุชินตัดที่ยาเยจีละจูซาไรจูซาไรหาตัดที่เล็มลมาจูซาอัตมุขาลัมมามอยาวเถปองถ้าจะมุตัดที่กันในสังเจปีโรอายุเนจินไหงบุตามาตัดที่สุราชียาเมลทีนี้อามาแม่เกณฑ์เชื่อใจเราตัดที่พิธานุตัดที่กูตามาตัดที่กูตัดที่พิธานเดียร์ลีบาลุสวีอายุเลี้ยมิวปีธาเนี่ยถ้ากรรมฐานอัตถุภูปีธาละเนาะกายาอุรนาสิตาธรรมาลุสวีโรอายุเลี้ยมิวเนี่ยกับปีโรอัตถุภูตัดที่กูลิจิมปวามยาบุยาสามยาปีธาเอเรลุตัดที่ท้าบีสุเรขามาเนี่ยพี่เนี่ยกูท้องกูผิวสงอ่ะบาเลยล่ะสิตมาดีเว้ยแต่เจ้าว่าเมษาพยาฮอดเลยตมาดีวิคขวีภาวิทะชิตายะหนูตมาดีกูผิดอ่องลุจาเด้บาผิดโดรตมาหิโดยะถาภูตังสานาติปัตติตมาดีสิมาอมังกังเมเนเด้ฮอดเด้ถ้าเพียรไว้เพื่อที่สิ่งเหล่านี้ไม่อายุมามาสุขใจในมุชิมะอามังกันสวามีนั่นเลยปีสิ่งเหล่านี้คือเวลาดาวมาเสียสิสัสจิมะเนาะอภิเณรสัสราลุท่าถ้าจารุตการีเดรกมาเรียปุษวันเนาะเราอภิเณรสัสราเอร่าลูกเวอายุงูเดี๋ยวเราต้องนั่นเด็กข้ามาตมาริสะเยจิตรงไหมได้จังมนุษย์เนี่ยสิฮะโอ้ป้องเลยเด็กข้าจะรีบไปกันสิบะถ้าหาเจ็บมั้งนี่บางคนอยากจะรู้สิ่งดีแล้วยังตัวแต่เช้าแล้วยังไม่ใช่ถ้าไปแล้วถ้าไปแล้วแกก้าวมีทีเดียวไหมตีลาสุระปานิตีลาจาวเนเนพิโอตีลาเอตมาริเอพิญญาเอถ้ามังกรเนี่ยจะเดียดตัวกูบูรพบดามาถ้าบูริสปริติสรูปย่อเลยบูรพบดาริฮาไลน์นับบุจินตโมสระตีริจ้าจ้าฮอทาราชิเกตีลาสระปากขอราเลสระโอยินชีประมาณนี้เรื่องตีลาลูกเวขอราสระดูเย่ได้เวสิกมันดีจ้า
ตีลาลูกไปเจอเลยลูกเรามาอุตีลาลูกแม่ทางสิเดียเนาะตีลาเนี่ยเดี๋ยวก็พาเลยลูกไม่แม่สนุ่ยตีลาสุราเดี๋ยวนักคุยนั่นแหละเดี๋ยวก็ตมาดานากายกรรมวิสิกรรมมุริกูกรรมพิเศษเลยสิกันเถอะสกับเจ้าเองเลยสิกันเถอะเปรียบเทียบอะไรมาเปรียบกูนึกว่าสังสีเลยลุลุยเองเลยไปกูมูสังสีเลยเอรินนักูตีลาลูกขอร่าเอากันกันตาเช็คลีดีสิเลยกันตาเช็คลีดีพามลุยอะพามลุยอะซะแต่ช่วงอะไรเปรียบเลยถ้าเรื่องนี้ลูกทำไมเป็นลูกสามารู้สิ่งเหล่านี้สิได้เนาะเอร่างงามดีแล้วแต่บางเป็นลูกยังบีเดียลูกที่ลูกเทนเดียลูกเหล่านี้สิได้เนาะมาหูงามดีแล้วเด็กเพื่อนที่ตีลากันตัวตมาทานะที่เอาที่สูงที่งามอยู่ชุดนั้นลูกไม่ยาวตัวแต่วาริดาตีลาลูกขอเรื่องมันลูกอะใครมาเล่าให้ผู้สุราพยาการตามยึดฐานละแต่ชูบาดาเดียร์อะไรมาพยาการตามยึดฐานสิพออีรูดีพูดอะไรสั่งกันยันต่างอะไรนะชิดารูดารีมาเล่าเนี่ยลูกที่ลูกเจอละวินิสิกานี่เนี่ยตามยึดฐานละสิเลยอารมณ์ชงบีรอมยาสับยากมาเล่าเนี่ยลูกตามยึดฐานมาบูอากูงาบาดีลาสุราจีช่างเจียมาลูกเจอฐานละไม่ช่างเจียมาพี่ไม่ช่างเจียมเดี๋ยวใครจะมาไปลูกยาสาวพี่อ่ะกูกู้เวดีพี่สิมากู้เวดีพี่สิแต่ชูพี่อ่ะกูมากู้เวนทางขัดเองเลยที่ยาสาวพี่อ่ะกับบุรุษบ้านเรากู้เวดีพี่อ่ะกูมากู้เวนทางขัดทำไม่ใช่บ้างไม่ใช่ที่เราเลยพี่อ่ะทำมาขับบ้างกูอ่ะกูขันนี่ทำดีจ้าลูกเนาะเอรู้จียาสาวพี่อ่ะกับอาบัติละชาวลูกสุราฮะดาริลูกอินดาริดาริพี่แม่จ้ามันนั่งเชียงเขาไม่แม่ลูกดูดีตาอ๋อพี่ว่าแม่จะสนุกเองตู้มาแม่ซีจูยองกันสนุกเองที่ชูโรชองตู้ดูยองกันเองที่งานชองที่สาสามันเดือดอุศระมันยังมุลาไม่ชองเองเดี๋ยวเขาอยากได้เลยเอริตบ่โมเป้งาบัดีลายพี่มูริกุไม่ชองมูสนุกเองขณะสิจูซ่ามาชาวสิจูเด็ดนู่กูยองกันเนี่ยมันเด็ดเลยซ่าตั้งแต่ยันเรามาดูกับพี่แม่เช็ดดีกว่ามีอะไรสักอย่างปนารีบาราชาวไอ้นั่นน่าชาวดิลูลาราเนาะไอ้เรื่องงาบาดีลาเนี่ยมันทำไมพยายามหัวเราะมาบูโอเอ็นยันในงามาที่ปนารีบาดาวยังต้องหัวเราะบาบิลูปนารีบาดาวยืดจีหัวเราะเลยเลยซ่าพยายามคนเนี่ยเชื่อตัดจีคุกิดีมีมันปีกจิไลยาสาวยาป่วยเนี่ยคิดกูจิไลเอริคิดเจอโซบีรองกูอินเดียในงานนี้มาพยาป่วยเนี่ยดีดามาพาพี่เลยเลยสรุปเองลูรีเอเขาเนี่ยมาพาสิเลยสิบราเมนสุเรปรองปูนาที่งานนี้บีรอตุรุเยนิสเนติเนี่ยบาริลูดุงสุเยเรยาชีเรนิสเนติชีเรตุรุเอริเยริยาชีราสอมลีคุกิดกงกุกาลีเนี่ยพยาตัวลูรามิโอมหกุลพันละวาระโรสิยิบูโซยาราตัดดวาริตับียิบูโซราบูโซเรเทเมตะกาตาบาสตุกาสวยเลกุสีเลกุสียิบูโซยาราใช่สวยเลยเลกองนัวสวยเลยเลกองตาตากะตามันปกุริอเนสงเลกองตาทีเดียมยาราเรจีเวอัตถกาสิ่งสกังตาเมื่อลูดูเตตัวแต่จีโกอุจเดมเมนีรูตทีรีเดตจวยริจามีหายตาตรุญโยนะถ้าริตับปีรอตัวพยาโกปูโซอาเมตรุนักโกปูโซอาเมได้จังด้วยรินนักโกปูโซเรตัวมันนันยุบปีเรบไอตั้งเลยลูตีตัวเรกังนี่รอตัวซาจาระไปบุยปีรอไม่ทราบละกินนี่คืออะไรซาราเวล่าซาร์เนาะเอร่าเลยยงเนี่ยดูว่ายงนาเวลีซาญาลูยงนาลามดีฟูเนาะเอร่าสิ่งอะไรบ่ถ้าเรื่องลูกยังดิลูเรียตัวเราโอ้ยี่สิบเราเก่าเนี่ยบ่เอริคิกาเอริลูดาเอร่าพยายามเล็กแค่ที่อย่างดีเจนี่เรียดิลูกนั่นเนี่ยสิ่งเดียวไหม
อารมณ์จะวิจารณ์เลยไหมโฮโฮเป็นยังไงล่ะไอ้เม็ดมีมีช่องเม็ดกู้การเม็ดเดียวก็ต้องลาเป็นยังไงล่ะไอ้เม็ดสีดีเม็ดไปหรอกพาเราไม่รู้จักเราจะไอ้ตู้เย่จะไม่ได้ไม่ได้เลยข้าจะรอได้ยิบุสวาไม่ไปเปล่าเลยยี่เรียชี้ไม่ไม่ชี้อันเดออันนี้เองรู้เนาะเพียงอันนาอันนี้สิ่งอันนี้ที่กันไหนเนี่ยจะหูรู้ยิ่งเจ้าดับเนาะตู้เองไม่ดีอะไรพม่าพี่เนี่ยมันใส่ล้อบ่เนาะตู้ว่าตู้เองเนี่ยไม่ได้กระเบียกระเบียไปทำอะไรบ้างเอริมาเอร์พยานเนี่ยจะพยานเนี่ยเอ็มตันนี้จะที่เพียงนี้ดาวมาไว้ที่ถ้าเราพูดโชซาลูดีเขาเนี่ยมาเปล่าเจ้าละมีส่วนละนี่แต่ไหนส่วนเส้นนั่นจีเนาะไอ้เจ้าละส่วนละนี่เดี๋ยวอยู่ซาจีจะคือยาสับยาตะเก่งกรมยาเปรียบเชฟวยาด้วยปานาดีปานดาววิรมณีได้ข่าวประนันตมารียามีมีบาดานามาตานะบาดวันเนี่ยมาตานะสุดีลูกย่อแก่ละดีลูกห่อแก่ละถ้าจะมาปานาดีปานดาวยินส่งโลวะยิ่งจีดีด่าดีลูกสุลูระห่อแก่ละเอ็นยันไหนงามาแกกันเนี่ยเอ็นยันไหนงามตัวจีเมื่อสิกันเนี่ยฮะฮินดูพาดาวินิพิบีโรตัดตลอดสาระเพื่อได้รู้ว่ามันตัดดอกถ้ายาสอบยาเยสมมาอวาระยาตัวลูลูกยอมไอ้เด็กชัวยังวันลูกอีโรฮินดูก็ไปพยายามเรื่อยๆจะยังลูกนะฮินดูก็เสียไม่จ้าพระเมรุมาตัดเสียมาดูดิฮะยาสอบยาป่วยปีมาที่สนิจีพยาตัวละพยาซาบีรอดิยิบูโซมุสนิดิโอพยาซาบีเป็ดเช่นนี่ละพยาเล็ดเทกุชินีดีเลยจีนีก้อนสลาบีเนี่ยเล่ามาดูโจซานะมอลามาลิกามีพยากาเวนบีรอแกเดนไลโลดิลุพิธาโอเอริกเรียกจีทีนี้เข้ามาเอเนียนังมาดิลุตัดพิธาไม่ใช่หรอฮินดูเรียกมาตัดตัดลุพิธาเลยส่วนเอเดจาวลุทีนี้ฮินดูอิสเซนีปุรุเซนีสองสองเยจาวตัดตัดลุพิธาถ้าอามาแม้ตัวฮินดูเรียกสาวเดมาส่วนกอร์มาพยาอุดว่ามวยรงอะไรฮินดูเวเรนีโรเลฮินดูเรตีโรเลฮินดูสบิโรเลกราเลมาห้องเลยเนาะเจ้าเนี่ยลูกอะไรเจ้ามาพ่อยี่เราไม่เจ้าดีหาเนาะแต่พูดอะไรลิฟแต่พูดอะไรบอมเอ็นฮินดูลิฟเฮนดูได้เฮนดูเนี่ยยี่ด่าเลยมาห้องดูพระเมญีพระมนาวาระการเสียใจเราเขาดิพยายามพูดไงบอกที่ฮินดูสุดที่นับไปอายุสับเพี้ยนอะไรจ้าเราพยายามพูดไปมาเพี้ยนได้สักครีพายไม่ใช่หรือที่สักครีพายก็ไม่ดูว่าเป็นเพี้ยนได้เราสรุปสิดีกว่าพูดอ่ะนั่นแหละข้าวสองตัวอุ้งอ่ะไม่ดูแลเลยสิมหาวีระสุดเลยดีกว่านั่นนั่นดับพูดอ่ะเราบูรณะสับไปเรื่องมันพาร์เลยมหาวีระเชิงพยาดูว่าเนี่ยที่เกิดเนี่ยอายดาเดียวนอนจองหาเรปกุฎอุตุอะไรมันยังเสียบุษเรอายดาทีนี้เอ็นยามาคิสานี่เรอายิสาอายิสาส่วนอะไรตัวอะไรเนาะเอ็นยามในงานตัวลูกศิษย์ที่เชิงพิยาเจ้าเนี่ยยังศิษย์ได้คุ้มเชิงเชิงก็รออยู่ดีกะพามาไปสายมูลีตัววัดดาวมาไปว่าจะถึงงานกันหรือไม่ยังเชิงพิยาพอจะได้งานก็เชิญลูกเมียผมเอ้บุรุษแก่พยาบุตรวายน่ะตรีฐานน่ะบุรุษแก่พยาบุตรวายเรื่องเดียบุรุษกอร์มาเย่สนุรอนเนี่ยเชิญเย่สนุกตัวบีโร่มาเกวมาเกวเรียกข้าเจ้าเชิญพยาเวบีไอ้หมดเดินทางเนาะโอ้เล่นเต็มยังคุยนี่เรื่องปมเดียเล่นเต็มยังคุยเรื่องปมเต็มยังคุยราจินตูดูไปดูเราหาดาพยาบงพยาเยสนุรอลิเวสุเวลาจาระเรมยาจีเวเราเอ็นี่ยตอนเราตรีท่าจาระเรมยาจีเชยพยาโอปุระวะดาพยามาบีโรเลวชีนาเรวลมิดะเดตรีท่าเนาะตรีท่าพาทุโรเชยพยาเบียบยาบาองสุโรเชทุเรไทยนี่เราอวมบาราได้มาเชิญชาวบ่เนาะไอ้เราเนี่ยสอบยากะก็รู้ว่าอยู่บ้านเราอะอุบัติตัวอุบัติที่เรื่องเช่นชาติเด็กคุยเยอะมากเลยยินใจเต้นเลยมา
ช่ไหมยามาสวัสดิกาสุริมาดาลีปะเอร่าเลวที่สวัสดิกาวุบยอมมาส่วนหูนาซีทศิคลีวุบยอมนะเนาะสัจจะทศิคลีก้าวก้าวคลีนักขุทัตทาร์เลยเอร่าวเอ็งเลยลูสวัสดิกาลูกคนเอริสวัสดิกาลีไปเองปุระยุทธุมหภูมหาวิรายุทธุตรุปะดามหาวิราโกเปรเอ้ปะมาพยาบุรีนาวตะคุมาปีบวดัดหาชิดิรีงายุสงเนี่ยงายุชบุยปะมาอะไรดีงายุชบุยลีเนี่ยงายุสงสวยเนี่ยก้อมมาปีเราเวจานะเอร่าเราเปียวลูกมังกาวตูรูเวมีจีจางายุสงเนี่ยงายุชบุยอภานเลยสุดาเนาะเอร่าโอปะมาพยาบุรีเวตัวอะไรดีงายุสงเนี่ยงายุชบุยเอร่าเลยเวมเวจานะตริธากูในงานชีเรงายุสงเนี่ยงายุชบุยเวตูไอ้ในงานงานยุสงเนี่ยงายุชบุยตัวมวยเนี่ยแต่ชื่อฟ้าจีเดียหัวใจเนาะคนที่ท้องสาดก็เข้าในสุขละไอ้รู้เวลาเดี๋ยวจะยังประมาณเนาะไอ้รู้ไอ้นี่ยามากะกูก็มือเดียวลงยาเลยแกไอ้รู้ทีมยาสับยาเล็ดเทมาทีตีล่าสุดละเอ็มดามาเยจีเดียบูรณะว่าละตีล่ามาเยจีเลยไหนบ้างยาพูยาด้วยตีละมาปามาพิชภูลาลุตีละไม่ใช่เองที่อารูที่อันนี้ไม่ยานไหนภูลากว่าตีละอะไรไปช่วยจีนก็ช่วยนี่ส่วนแต่เป็นตีละไม่พิชส่วนนี่บางส่วนไม่ยาภูลาลุไม่รู้สินี่บางคนมีมอบอยู่เด็กเช่นหันตีละพิชส่วนเด็กเช่นพิชกุพิชอ่ะถ้าเอารอบมาถ้าช่วยเต็มที่ตีละสีดำไม่สีดำหรอกเดี๋ยวเนี่ยเดี๋ยวมาดูเออดูว่าเท่าเช่นเท่ามาเลยท่านได้มาจีเด็กเบ็ดตีลามสิเยกะลีเนี่ยจะมูมูเยกะลีจะมียามยานเนี่ยเหรอล่ะเยี่ยมูนี่เดี๋ยวดูพี่อาเดียนอะไรท่านเนี่ยยานอะไรเสียตัวเลยเหรอเยี่ยดเอาเดี๋ยวสงฆ์มาตีลาจูนี่เดี๋ยวพอลิเจ้าจะฟังบอกเนาะเออท่านได้ก็ยานอะไรเสียไปไหมก็ท่านได้ยังยี่เชงก็มาเสียลาเราเส้นดาวโลดีเลยจ้าล่ะท่านได้ยังยี่เชงมาก็มาเสียไปเนี่ยตัวพี่เราใจลุ่มยาวตัวโตตันเดียเดียนน่าไล่เดชเชงอาสาวิโยตัวเย็บชะตอนตีล่าสุดละคู่เศร้าดีคู่พิเศษทีนวชีทีแม่ปู่นี่ว่าไม่ยากเองตีล่าลงกุลงว่าไม่สวยหรอกอีกันได้ทำมาท่าอะไรเชงจาระมาจาระดีกันเขาเขาก็ละไอเราตีล่าไม่พิเศษเหมือนเนี่ยแม่ปู่นี่ว่ายาละสุดไม่ยาบุบไปพิอมพาไปเรื่อยเรื่อยสุดแม่ปู่นี่ว่ายาแรกเชงตีล่าจะปีมาละตีล้านเนี่ยพิจารณามาตายานายเนี่ยลิใช่ไหมลิอาการนี้ที่เอ็งกุลิมาละดูเรียนยาสอดตัดละทำมอมยาสอดอ๋อดูเรียนเยสเจตัดทาร์เลยปกติอ่ะปลุกลุกยานาพิจารณาตีล้านมาพิจารณาแค่แค่เรียนยาอีพิจารณาที่ดูว่าอะไรมายาสอดพยาธิพยานเนี่ยดูลูเนี่ยสอบยากะยัดไล่สุดเลยสักคราวนี้จ้าไล่ฐานเนี่ยตัวบางคนสโลราเลยสักตุ้งเส้นละยัดไล่สุดพยานคนตัวยัดไล่เลยสุดเนี่ยสอบยากะงายัดนี่นะแม่นะไม่ยัดดีละลูกเจ้าบางสโลราเราตุ้งเส้นละเนี่ยที่สังฆาตุ้งเดียฟิโลโซฟีไปแต่มาบุกุรีตัวก็รู้ไอ้ตัวนี้เดี๋ยวเดียวอยากใครหน้าเวลูเดี๋ยวเราไปน้าเลยมันที่เดียน้ำเลยยาสอบยาสโลเรได้เบิกได้บีโรได้เบสีเรเองกุลีมาลาจีก็ยานยาปะยาไลยาไลลูโอเรงขามาพยาเล็บย่อระงายันนี่ถ้าว่าไม่ไม่ยาพูดดูว่าเลยเอริสก้าบาบย่อระเราสู้อากุตุเลวดีงายาปลายบีไม่ไม่ยาดีไม่ยาพูดดูเลยถ้าย่อระเนาะเอราตูน้าเลยตัวพยาหูไม่ชอบเลยตัวพยาเอราย่อระสู้ตูน้าเลยตัวตูตุ้มยาเด็ดแต่เด็ดเราดีตุ้มลงมาเยอะเลยท่านอันนี้เชิงอาสาวิตุ้มตีลาพิเศษสมบัติเราสรุปแล้วก็ที่อารุที่ทำเนี่ยยาอะไรเชิงตีลาพิเศษเนี่ยเชิงพิเศษยาการนี้มายาการนี้มาตีลาพิเศษบีมายาอย่างไม่เอลุที่รู้ตีชาเวมาทำชีวิตงานเราหน้ามาเราหน้าเรียนตัววิโรมาเบียวเนี่ยตัวมาสวยเนี่ยเนาะอีเดียวลุยศวิญญาณเก่งกรมยังก็ตีล้านเนี่ยปัตติบีโร่พวกกูอ่ะดูเนี่ยดูมาดูแต่ชัวแต่พี่เช่นต้องบีโร่เดียร์มาหูแต่ซาเนี่ยเช่นบีโร่แต
ที่อดีตยังก็ตู้มีเปียร์อะไรปกติจาระพัลวาร้องสูตีละสาบิเจียร์เลยตีละพี่โจมาที่ตมารีสุราพิษตมารีพิษมันยังสุราพิษเชื่อหรือไม่ได้แค่แค่กูเปลี่ยนตีละไม่ใช่ดีด้วยจ้ะไม่ใช่เกี่ยวตู้บาร์แค่แค่ด้วยร้องสูยาสาบิยากรรมฐานปีเร่ปีแรกกรรมฐานวันตุทายเนี่ยกรรมฐานยาวเนี่ยเลยยาวกรรมฐานเนี่ยทายเลยอ๋อปารีปอนาร้องสูเกเรมุจาวาเกเรมุจาวาตนาวาคุณลบานเนี่ยสูบีอ๋อนี่นะตัวฐานเนี่ยไหลเข้าเอริมิงกุญญีอ่ะตู้น่าเชื่อเนี่ยเป็นลมอะไรอ่ะทั่วลมยาเนาะตีลามไม่ใช่เอริฮารีลาน่าเชื่อไหมเตียทั่วแต่ลู่แดงลู่แดงอะไรมีรีลาน่าเชื่อแต่เอริเนาเชเคมูยาด้วยตีลาสวัสดิ์ลงจังหวะเลยลูกลูกเจ้าละแต่จำยังไม่ทันหรอกเนาะแกเขามีตีลากันในเสบียบีตัวบุญนี่อยู่จีเนี่ยสาวยากตีลาพระจังส่งท้องแก่นารองนู้สอดจีเนี่ยสาวยาเย่ตียาดมาในบางหัวตัวเรื่องหาตีลาเย่ตมารีเย่พิญญาเย่ที่ต้องกูไปเนาะแต่ตีลาพับลูกส่งแก่นารองนู้สอดไม่ได้มาได้เป็นสิตีละสีมาลูกเยสินั่นแล้วมาจีตาเลยตีละไม่ใช่เองอาเมาทารีเล่าทารีสุเรลูกเดียวคนอาเชียงกุนีมาลาลูกตุลูกเขเรฮาริเวปยามีนานเนี่ยที่อาทุลมียาน้ำมันยาสับยาหนีไปแล้วไม่ยามเชื่อใจเชิงอาซาบาตาดีรุ่งบ้ามดาวเอเอร์เล่าเพศเส้นตาหูเชื่อมเส้นตาเนี่ยสมาดูเส้นพีตัวเลยชาโตฮันปะคินิริยายาสาติยาชาโตสุราเดียดีเอ็งกูนี่มาละไปเอกูฮอร์เรสสุดเลยไปมาตู้กรรมฐานเลยไอ้ใจไม่พิจารณาเนาะใช่ไหมงะมาอุทารีเลิกให้ได้รู้ไม่ท้าลายบีโรงาเซนเจอร์ฮอร์ริยากาซาบีงาที่พยายามตัดหน้าวิ่งเงยเลยประตูเต็มมันแต่ฟูสุดเลยไปในอันนี้สามตัวเลยตัววันตาตัวเอร่าเลยเนี่ยตมาริยาลูลูบีโรจูอาร์เอตบอเนาะเอกามีเมษาพยากตีลาอาเวปฏิตารายาเรตีลาชีวีสโลชินอาเวปฏิตาระพยัญชนะไล่ตายสิทธิ์เทมาน้าจูตัวรามิวสิทธิ์เสียตัวรามิวมีชีวิตเด็กตีลาชีเรปกว่าเอรุลสิทธิ์เทมานั่นลงมาตามยามมีชีวิตเป็นบาปเชลเลสเป็นวันตาราเชลลาเป็นมาอุซาวันตาเย็นบาปเชลเลสเป็นจินูเรปีติพิเศษปีติพิเศษบาปเชลเลสเป็นกุศลยิ่งใหญ่เนตุขาพิเศษแกปัตตติဖြစ်တယ်ကိုစိတ်ငြိမ်းချမ်းတဲ့ပัตตติဖြစ်ရင်ဘာဖြစ်လဲဆိုကိုချမ်းသာမှုစိတ်ချမ်းသာမှုဆိုရယ်ဒုက္ခဖြစ်တယ်ဒုက္ခဖြစ်ရင်ဘာဖြစ်တော့ဆိုတမာတိဆိုရယ်စိတ်တည်ငြိမ်မှုဖြစ်လာဟောကြည့်တီလာနဲ့တမာတိကိုဆက်ပေးထားတာဖေဒါကြောင့်တီလာလိုအပ်တယ်လို့ပြောတယ်တီလာမပြည့်စုံမှုဆိုဒီခွင့်ဆက်တွေအကုန်ပြုတ်ထွက်သွားတယ်တီလာမရှိဘဲနဲ့တချို့ကတရားထုတ်လို့ရလာရလာနဲ့မင်းတော်တော်ပြည့်ပြည့်ပြည့်ငါကကျွလွန်ထားပြီဆိုလို့ရှိရင်တရားထုတ်ရင်ငါမစင်ကြယ်ဘူးငါမစင်ကြယ်ဘူးဆိုရင်အဲ့ဒါကြီးကလာနောက်ဆက်နေမှာပဲသိချာငါမဟုတ်တာလုံးထားတယ်ငါမဟုတ်တာလုံးထားတယ်ဆိုတာကလာပြီးတော့ဒုက္ခပေးနေမှာပဲအဲ့ဒါဆိုရင်ဘလို့မှတမာတိဆိုဖြစ်ဖို့မရှိတော့ဒါကြောင့်လို့တရားထုတ်တော့မယ်ဆိုရင်ကိုချင်းတီလာပြည့်စုံအောင်အရင်စောင့်တည်ချာရတယ်ပြည့်စုံတဲ့စောင့်တည်တဲ့တီလာလေးကိုကြည့်ပြီးငါမှတီလာလုံးတယ်လို့စဉ်းစားလိုက်ငါအခုသီလစောင့်တည်ထားပြီသီလတွေပြည့်စုံနေတယ်ဒီပြည့်စုံတဲ့သီလဟာအရိယာသူတော်စင်နေလဲဒီတိုင်းပဲပြည့်စုံနေသောတပန်ပုဂ္ဂိုလ်တွေဆိုရင်ဒီသီလနဲ့ပြည့်စုံနေငါလည်းပဲသူတို့လိုဒီနေ့ပြည့်ပြည့်ဝဝကငါပြည့်စုံနေတယ်ဆိုတဲ့စိတ်ကလေးနဲ့စဉ်းစားပြီးတော့ကိုယ်တဏ္ဍာမှာပိဋိဖြစ်အောင်လုပ်အောင်အဲ့လိုလုပ်တဲ့အခါမှာခொနာကိုယ်သီလလေးကိုကိုယ်အာယုံပြုပြီးတော့အဝိပရိတာရနှလုံးချီတာမှုဖြစ်တယ်နှလုံးကြည်သာမှုဖြစ်တဲ့အတွက်ကြောင့်ပါမောက္ခဝမ်းမြောက်မှုဖြစ်တယ်ဝမ်းမြောက်မှုဖြစ်တော့ပိဋိနှစ်သက်မှုဖြစ်လာတယ်ပိဋိဖြစ်တဲ့အခါပတ္တတိကိုယ်စိတ်ငြိမ်းချမ်းမှုတွေဖြစ်လာတယ်ကိုယ်စိတ်ငြိမ်းချမ်းမှုဖြစ်ရင်ဒုက္ခဆိုတဲ့ချမ်းသာမှုတွေလာတယ်ဒုက္ခချမ်းသာမှုလာလို့ရှင်တမာတိဆိုတဲ့စိတ်တည်ငြိမ်မှုလာတယ်တမာတိလာပြီဆိုတော့မှယထာဘုဒ္ဓညာနာတသနာတဲ့အမှန်တည်းမြင်တယ်ဆိုတဲ့အသိဉာဏ်လာတယ်အဲ့ဒီကြမှာသီလတမာတိပညာဟုတ်လားဒီလိုခွင်းဆက်မြတ်စွာဘုရားတရားတော်ဒီလိုခွင်းဆက်ရှိတယ်ဒါကြောင့်မို့လို့တ
ที่อัธรเดกมาตีลานดูอัตเตสพี่วิอัธรเดกบอกว่าปูบีรตมาดียาวจูดาบิสุนตีลาปูเยจีลากุตีลาเลโกกุสเซนเจนบีรดูอัธรคนนั้นเราก็ตอนนี้มาจีฮะอามูบีบีรที่อายาตัวเร่สุเร่เชิงมายังสอบยานเนี่ยดูเลยลูกพี่อาตังนี่จ้าเลยท่านเนี่ยดูอามูบีตัวบีรตัวมันก็ทำเล่าท่าเรื่องอะไรเช่นเล่าไหมอะไรเช่นกันเนี่ยสามีตัวเล่าว่าสิ่งก็ determination มันชอบไปมันเล่าเล่าว่าชอบอะไรอะไรชอบเจมูกันตัวเด็ดดีละแต่นี่อาเป็นพี่ออมเป็นสุรุจินตัวเองยังสวะไม่ได้มาทำยังดีทำยังดีอีกแบบจ้าเอ้าไปลูกพี่ออมสิเป็นยานเนี่ยตีลาวสิจอบไปกันตัวจ้าเป็นยานชัดเด็ดบางกุศลเสียใจอะไรเดสระทุกทีละสระลูกมันจะน่าอุ่นดีกูจะนี่ละพ่อเชื่อไหมเสียใจกูมาลาเราอุดัวที่ลูกเกี่ยวละไอ้ตัวเองกูมาลาเราปัญญาการนี่เส้นสายอะไรกันเลยถ้ามันเล่าท้ายเดียสระดูน่าเลยตัวชัดเจนน่าเลยไรเดสระมันเล่าท้ายเดียยามันดีไปมันดูมันที่มันเป็นอะไรเนี่ยหรือว่าด่าเลี้ยงไม่ดีเล่าหนี้ที่ด่าไปเอากันไอ้ระดูการอ่ะไอ้ลูกมาอุดแก่กูดีดามินเนชั่นไหมสิ่งก็สมญาณได้บีรอตุพิญญาก็ไม่ได้มาทำยังจบพยานตัวยาเราหน้าไรท่านอะไรกันเนี่ยดีดีล่าสุดลงก็ลงมาไม่ดีเยอะสุดงามต้องว่าเราสุดลงมาสิ่งที่มาเพลินไรเพชรไรบีดาตัวกันเนาะเพชรจะไรเด็ดน้ำมันตัวดีล่าพิสุนตัวเลยดีล่าพิสุนตัวเลยเยอะสุดยาเราเด็ดตัวยาอาเจียนมาตัวตัวยาหน้าเย็นเนี่ยเล็ดด้วยอัปลายเราเด็ดสุดกูขันนักกูเนี่ยกัจจีเด็ดกัจจีเองกัจจีเองเนี่ยตัวฉันอับเสดตัวเลยเออตอนนี้มาจีฮะดีแล้วมาลงมาเนี่ยฉันอับเสดตัวเลยลุตัวไม่เปลี่ยนเนี่ยเปลี่ยนมาดีแล้วมาลงมาเนี่ยฉันอับเสดไม่ชิวเนาะอันไหนเด้อจะคู่ยาจีไหมตามันบุกุรีมันมีมูดีฮักกันมันมีเนาะอ่ะมูมูยูยูเนี่ยก็มูเราอย่างนั้นจะได้รางาแค่ไม่แค่บาวุลุเทงเอาเทนเลยไหมเนาะอะไรมาอดีตยังเทมยังมูอะไรกูปลุกย้อนอะไรนั่นสิปัญญาปริโดดาตีลันปัญญาปริโดดาตีลันตู้ยังคุยเช่นเดียวกูพานะเสียบีถ้ารู้สิปัญญาเนี่ยเสียบีไรด่าอดีตยังเนี่ยดูว่าสมชักไรด่าแต่มันรู้ว่าไม่หาสัวสมชักไรชาวไรด่าตามันชาวนามาวูคุลูเรียชาวเนี่ยจะบ่บ่เลยชาวนาเลยทีน้ามาตุราเมรียาวินิปัตวิรามณีได้ข่าวประมาริยามีคนนัดด้วยเลยข้าจะตีจ่าไม่ได้เดี๋ยววิรามณีไปด้วยวิรามณีเรายาวยาสวับเช่นเนาะเอเดลุมเอาตัวตะขาเรอเจ็บชัดเนาะเจ็บชัดเอเดลุจามุลุทิปโกยานาพิธาลุทิลุไม่ตามังานได้ยานาพิธามหภูเช่นกุลิมาลาจีเลยคนนั้นช่างเจเน่เชียวแต่แกกูจะพิจารณาเลิกทั้งนั้นเอริช่างเจเน่เชียวเชื่อใบมาส่วนตัวลงสู่ระหดน้าใบจาระเอราริโอไม่ท้าบีโร่ยามเช่นเดน้าใบมาดูว่ามาดีมาเก่านำมาเล่าบ่าวสุดเลยใบงานนี้ดูวันตามูรีจินุมูรีปีดีรีปัตตารีรีดูขารีตมารีรีพิจารณาเลิกทั้งนั้นเอราจะว่าเลยยานาพิจารณาเนาะเอเดี๋ยวเนี่ยฉันก็จะดีแล้วก็เทนี่สั่งสอนวิโรดีแล้วพิสูจน์เนี่ยปกุริจาระเปล่าเล่าตรงสุดอาลูจาวุจาระวัตถุตะคุมหาดริบรันนั่นเด็กชักรามาเลยใจด่าสุรยานีปอนที่อเมริกาซีค่อยวิ่งมาเจ้าลูกตู้ตะขันเลยนะเนี่ยเออตอนนี้ตาตู้ตะเชิงเว็บบีบ้าสุวิโรอามาขันเนี่ยนี่เนี่ยตู้ดูตัวดูยายโชว์มีหรอเตะอาชิวเด็ดมาเทจีตู้ดูตัวยายโชว์มีหรอตู้ทั่วมาพี่นายเนาะตัวดูอามาขันไปมีหรอเตะอาทั่วเด็ดเตะอาทั่วเด็ดกันตู้ปลาลูกทารองลงสูงจีวีระนาวิขันไปด้วยวีระนาวควาเรศพลูควาระรองส่วนไอรีนี่อามานำโยชิถ้ากระดาปาบยอระรองส่วนวีระนาวิขันไปด้วยส่วนตู้สองเทงเอเรตีลาวเซนีนาเรไอเชมกูเชื่อเรื่องดีแล้วสัญญาไล่ได้ขามาปีติดิพิทักษ์อ๋อเอริปีติสวาอาริยานิคนนั้นแต่ตัวละปีติยานิปัตติปัตติยานิธรรมาริธรรมาริยานิวิตุขะตุปัตติปัตติวิโรตุขะตุขะนิธรรมาริธรรมาริยานิยะถาบุตรญาณธาตุนาสุ
มันก็มีนวดได้รู้สูรละเอาเอร่าจะว่ารู้ตีละแต่มาเยี่ยชีเรศูระไม่กินเสบ่าได้ดองยาสับยาเทปีรู้ห่อทาราพิจารณาตีละผู้รู้สิ่งนี้เดลี่อะไรตีละชูเรศข้าชูมาเวพยัญชนะดีอะไรรีสโตโลว์มลอยมีอะไรเนาะเอร่าทุกตีละกูมีมีนู่นนู่นที่นี่ชอบชอบเด็กปกุฎิจ้าละโลว์ตีละมาชูรอกูป้องเอร่าปกุฎิสีดำเวไอ้เราดีนะสุดาอุตัมบูธาราจิมดูรู้ดีรู้พิเดรู้มาอย่างตัมบูธาราจิมดูสุเรขับพลุบย่อแล้วรู้สึกตูรอเซนีจาระทีดีละตัวพิเศษสันเนลเมเลนัยกูขันนามาชีเรเองอาญาตินเนลเมเลนัยสุนุรากะไอ้ไปสั่งสงฆ์ขันยังขันไหมงาวาดีละพิมพ์ขันกูเละเฉดาอภิชาญเนี่ยขำไหมงาวาตีละอภิมขำน้าวสงจารออดเดอดีขันเนี่ยขำไหมงาวาตีละอภิมขำตาจารอตอดะบังปุกวะไอ้ดังสิยามาพิมาระการังว่าสายเสียอีเดียวยีระไอ้จานเนี่ยยังใส่ด้วยไหมดูเลทมาเลยที่เล่นในบาลามะส่วนไอ้จ้ากะดูอันนี้พิมเวลาเองดูว่าตอดะบังไม่แม่รู้ตอนนั้นเนี่ยพิมออกมาส่วนยิ้มอยู่ยีระสิเดรแต่เราตัวด้วยเว้ยเนาะตัวอะไรไอ้ยังก็เลยไม่พิจารณาตัวเดิมเนี่ยพิจารณาเอร่าเข็ดเนาะแล้วตัวเดิมเนี่ยด้วยมาเข้ามาบูดาถ้าตัวด้วยเว้ยลิตัวตัวนี่เนี่ยเว้ยตัวเส้นด้านเราโอ้แต่ตัวเดิมบุกว่าจานเนี่ยด้วยเนาะกูกากวยออกมาเว้ยเนี่ยสูบีเราที่เราด้วยวิจิตรสิเลยที่แก่เราไม่เข้าตามโอท่าเจ้ามาดูพออีรู้เรื่องตามโอท่าเราเนี่ยตัวเดิมตามโอท่าเรามาดูรอบตู้จารอตีลาวอัตเต็ดเด็ดดำโมทาร์เฮตีลูเรก้าอัตเต็มมาพี่เอาเนี่ยไปสีลาวดองดำโมทาบุลีอัตเต็จารอตัดดำโมทาร์เฮข้าจารอว่าโยกันลิบเชเดสุโรชินเอตีลาเนาะมายาวยาวเวดีโยกันลีเนี่ยเราจะคู่เราลงมาไปสุดตีลาชาบีเราโยกันไปอุตส่าห์ไปไล่ถามไปเลยเออเราพี่เอาเนี่ยเนาะเราไปยาวมาไปบ่ที่เด็กปูไปยานไหนเลยฮัลโหลเออได้จังพระมิจฉาหัวใจเรื่องเดียร์ธรรมะเลยฮะที่กูเช่นตีลาวริยากันตาริยาปกุริยาอันนั้นเด็กกูมีนโนบีโรทีนี้สาวชาวเรตีลาเอริตีลาพระเจ้าสาวนารู้สูขนาดเจ้าเรื่องจูเจสุริกูที่ตีลาแต่สามปีตัวราเวตีลาวเชคามีโรน่าสงสัยท้าวดันยันที่อ๋อแต่มารีมีมีพิบีท้าวดันยันนั่นแหละสุลูรังก์ไม่กี่สิบปามาตามาวาสาตามากรรมนาตามาอาศิวาสุเลตีละกูเชี่ยขานไล่ท่านในใจเนี่ยจันเนี่ยไม่กี่นี่ฮะโอ้ดูบอกยากตอนนี้ได้ไหมเนาะเอาน่าจะมาดูนี่มันยาบุยาด้วยที่กูเช่นตีละยี่ปังเรศุระทีนี้ตีละเจ้าเนี่ยปัตติปีมาตาบุยาลิริขจับน้าเยติจาระขามาจันเนี่ยไม่กี่งาบาวิปัสสนาจินเซงကိုจินနေတဲ့အခါမှာဘယ်ပုံဆောင်ရွက်ပြီးတော့နိဗ္ဗာန်ကိုဘယ်လိုသဲဆောင်သွားရဲဆိုတာကိုတို့ချုံးပြီးတော့ခွန်ကြီးတို့ခေါ်ပြပါမယ်။ဒါကြောင့်တရားချက်ခင်သူတော်စင်ပြိတ္တပေါင်းတို့နိဗ္ဗာန်ကိုရကျင်တယ်ဆိုလို့ရှိရင်မင်္ဂန်နဲ့အကျင့်ဆိုတာဟောဒီမဂ္ဂင်၈ပါးအကျင့်ပဲဖြစ်တယ်။မဂ္ဂင်၈ပါးအကျင့်ဆိုဒီမှာသီလ၊သမာဓိ၊ပညာ၊သိက္ခာ၃ရပ်အကျင့်မြတ်ပဲဖြစ်ပါတယ်။ဒီအကျင့်ကိုမကျင့်မဲနဲ့နိဗ္ဗာန်ကိုရတယ်ဆိုတာလုံးဝမဖြစ်နိုင်ဘူး။ဒါကြောင့်မို့ဒီအကျင့်ကိုမင်္ဂန်သောนิลานี่เนี่ยจริงๆเจ้ากุอัธรชินဖြစ်น่ะแหละนิพพานကိုမျက်မှောက်ပြုနိုင်มาဖြစ်တယ်လို့ကိုစီကိုစီသဘောကြပြီးတော့조사อัธรနိုင်จักภาษีกุนตะดิแกไล่ပြီးတော့ဆိုလိုက်ချက်တတဝါများစွာသေးရန်กว่าฉันนาจะပါစေตတဝါများစွာသေးရန်กว่าฉันนาจะပါစေมิตรายีจันทร์ตองกาฌัง
นิจจาวาสีวิฏฐายิจังทุกขัพพังนิจจาวาสีเทศจัมมาเทศจัมมาสิฉันนาสิฉันนาโดยสันดาปิวาสีโดยสันดาปิวาสีเทศจัมมาเทศจัมมาสิฉันนาสิฉันนาโดยสันดาปิวาสีโดยสันดาปิวาสีธัมโมเตรัมปิเวทวานะวิฑาตะเวตมุหะดาอาสระมราติดีบาวนิพพานังยันตุตาโรธัมโมตระโลภะโทสะโมหะสิทธอกิจจิเตอาสิโกวิเวกตะวาวันตาสิ้นจะตอกจายะอนาจายะกุณโฑจวิฑาตะเวปุสานิณอกิเลสาสัยตะอหุตะมยาโรติตมุหะตะเป็นจะเวทวินเยมะตินตะเกตุกินเซนลื่นเปี่ยวไปไม่ยอมเปเผ่าอะกุณีหันดูสิ่งที่มันดูผิดจากวาสิกุณฑีอาสรามาราโอจินเลกว่านาจินเลกินติจินเลสินดาโดตีดีบาวงกิลิตาหูบุคติงกิญญาสิบสิบถ้าโดในบ้านในบ้านหูก็อิบิโรดุตารวดียาชิกินสิกาวิญญาดุโรเซมยาดุดีฉันดูปารมีสิ่งเซมยันเอมยันเวมะเล่นบงดีสายอดอมูจะมาสิคงตะดี